ইউটিউবত লেকি দিবা দে ইমাম হোসাইনর পাথর। এই পাথর ইয়ান অনর্গল হাঁদেদ্দে, হাঁদেদ্দে চিল্লাই চিল্লাই। অনর্গল চিল্লাই চিল্লাই কি দে? হাঁদেদ্দে। Hello viewers, Al Mizan, subscribe, like, comments, share করুন। আজিয়া কারবালার মাহফিল দে চারিমিক্কে শুরু অইয়ে, আমির ভান্ডারত্তুন আইদ্দে, এডেও আজিয়া শুরু অই গেইয়ে গই, আলহামদুলিল্লাহ। করুণ কাহিনী। ইসলামের মধ্যে একটা কলঙ্ক দই উইট্টে, সেটা হলো এই কারবালার মাস মহরম। ওরে, এই মাসের মধ্যে পৃথিবীর জবিনত উগ্গা দামি মাস বুলি হই, আঁর রসুল হদ্দে, হনো মাসকে যদি তোমরা স্বাগত জানাইতে মনে চায়, তাহলে তোমরা মহরম মাসকে স্বাগত জানাও, কারণ এই মহরম মাসের মধ্যে অনেক কিছুর হেকমত আল্লাহ লিপিবদ্ধ করেছেন। উচ্চস্বরে বলুন সুবহানাল্লাহ। এই মহরম পৃথিবীর শুরু গরিগিয়ে দে মহরম। সূর্য, ইয়ান দুনিয়া, ইয়ান কি? অবা হঅ না। কবর ইয়ানরে হদ্দে আলমে বারজাখ, ইয়ান দুনিয়া। আঁরা মনে ঠারিদ্দে দুনিয়া ইয়ান বউত বড়। দুনিয়াত্তুন বৈজ্ঞানিক অলর উগ্গা হিসাব আছে, দুনিয়াত্তুন 13 লক্ষ গুণ বড় অইলদে সূর্য। হ লক্ষ? 13 লক্ষ গুণ বড় অইলদে কি? সূর্যত্তুন আল্লায় বলে হদুয়া শনাক্ত তারা গরিগিয়ে দে, উগ্গা তারা সূর্যত্তুন 21 লক্ষ গুণ বড়। ইছা হঅ না। আঁরা ঠারিদ্দে দুনিয়া ইয়ান বউত বড়। দুনিয়াত্তুন 13 লক্ষ গুণ বড় কি? সূর্যত্তুন 21 লক্ষ গুণ বড় তারা। 21 লক্ষ গুণত্তুন এক্কান আঁরার লাই যে জান্নাতের কামরা বানাইয়ে, এক্কান জান্নাতত কুটি কুটি কামরা, এন্ডেত্তুন এক্কান কামরা যিয়ান বানাইয়ে, ইয়ান হয়েক কুটি গুণ বড় বিলে হদ্দে। কামরা, কামরা। আঁরা তো আইজো জগৎ ইয়ান লই ঘুরিদ্দে, জাগা 4 গন্ডা ফাইলে ঠেলিয়ারে আরো 4 গন্ডা কেনে গরিগুম ইয়ান। অদে অদে যিয়ান আল্লায় লাইক্কে, এগুন ফাইলে আর এগুন সাফ অইতো ন। আল্লায় আঁরারে আশেকে রসুল হিসাবে কবুল গরো। আইয়ন কারবালা। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু শহীদ কিল্লাই অই গেল গই? আকাশে বাতাসে আওলাদে রসুলরে হইয়ে, অনে এক্কানা এজাজত দিলে আঁই এজিদ বাহিনীরে ধ্বংস গরি দিয়ুম, ফারেগ অই দে এজিদ বাহিনী ধ্বংস গরি দিয়ুম। ইরাকের মইধ্যে যিবা বর্তমানে জিন আছিল এই টাইমত, ইমাম হোসাইনর জমানা যিবা ইমাম হোসাইন শহীদ অর, এই টাইমর মইধ্যে উগ্গা জিনের বাদশা আছিল ইরাকের জমিনত। ইবা ইমাম হোসাইনর কদমত আই ফোঁইছ্যে। ও আওলাদে রসুল, অনে আঁরে এক্কানা গরি এজাজত দন। আঁই এজিদ বাহিনীরে ধ্বংস গরি ফেলাই, আঁই জিন, আঁত্তে এদ্দুর ক্ষমতা আল্লায় দিয়ে। নয় ন, আওলাদে রসুল ইমাম হোসাইনে হদ্দে, তোঁয়ারা কেউ আঁরে সাহাইয্য ইত্তে ন গরিগো, কারণ কেয়ামতর দিন আবার গোডা ইতিহাসে সাক্ষী অইবো, ইমাম হোসাইন হাইল্লাগা ন ফারের দেই, জিনের সাহাইয্য লইয়েরে এজিদ বাহিনী ধ্বংস গরি দিবো। নয় ন, হযরতে ইব্রাহিম আলাইহিস সালামরে যেত্তে আগুনর টালত ফেলাই দিয়িল, আগুনে ডাক মারি হইলো, "অ, আঁই অনরে বাঁচাইয়ুম।" আগুনরে হদ্দে, "তুই ক্যা আঁরে বাঁচর, আল্লাহ হডে গেইয়ে?" ফাআরে হদ্দে, "ও ইব্রাহিম আলাইহিস সালাম, অনরে আঁরা বাঁচাইয়ুম, ফাআর আইয়েরে চারিমিক্কাত্তুন চিবি ধরিগুম।" ইব্রাহিম আলাইহিস সালামে হদ্দে, "তুই ক্যা বাঁচর, তুই ফাআরে ক্যা বাঁচর, আল্লায় আঁরে ন দেখের না? তোত্তে বাঁচা ফইত্তো ন, এই ফরীক্ষার মইধ্যে আঁত্তে জয় অওয়া ফরিবো, আঁই হকর মইধ্যে আছি, ইসলামর মইধ্যে আছি।" উচ্চস্বরে বলুন, সুবহান। আগুন জ্বইল্যে তো, ইব্রাহিম আলাইহিস সালাম জ্বইল্যে না? قلنا يا نار كوني بردا وسلاما على إبراهيم। আগুন জ্বলনত আছিল, কিন্তু ইব্রাহিম আলাইহিস সালাম জ্বইল্যে না? শুধু ন জ্বলে দে ন, ইব্রাহিম আলাইহিস সালামর শরীর মোবারকত উগ্গা জামা আছিল দে, ইবাত এক ফোঁটা দাগ ন লাগে। উচ্চস্বরে হঅ সুবহান। ওহুদের পাহাড়ের মধ্যে, ওহুদের পাহাড়ের মধ্যে আঁর রসুল যেত্তে যাইয়েরে ফোঁছিল ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। শেষ পর্যায়ে খলিফাতুর রসুল ও খলিফাতুল মুসলিমিন আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুরে লইয়েরে যেত্তে উহুদর ফাআরত উডিল, ওবা হডে, আঁর নবী কিয়ত উইট্টে দে? ফাআর ইবা দে নাচা শুরু গরিয়ে, ফাআরে কি গরেদ্দে? নাচের। উহুদর ফাআর যেত্তে নাচের, আমিরুল মুমিনিন হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, ইয়া রাসূলুল্লাহ, ইবা তো নাচের, ফাআর তো নাচের, হনো ভূমিকম্প শুরু অইয়ে নি? আঁর রসুলে হদ্দে, ফাআর নাচের দে ইবাত্তে ফুছার আছার লইয়ো না। তাড়াতাড়ি আল্লাহর পেয়ারা মাহবুব নবী লাঠি মোবারক দিয়ে উহুদর পাহাড়ের মধ্যে ঠেক দিলেন, "এ পাহাড়, তুমি নাচতেছো কেন?" ফাআরে উত্তর দিয়া শুরু গইল্লো, ইয়া রাসূলুল্লাহ, محمد سرِ قدرت ہے، رمزِ اس کا کوئی کیا جانے، شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ সালাতুন ইয়া تیری خلق کو حق نے عظیم کہا، تیری خلق کو حق نے جمیل کیا، کوئی تجھ سا ہوا ہے نہ ہوگا شاہاں، تیرے خالقِ حسنِ وضع کی قسم، یہ کلامِ الٰہی میں شمس و ضحیٰ۔ সালাতুন ইয়া। আঁরা যেন আল্লাহর রসুলর ডাগত আইয়েরে নবীরে সালাম দি দি জুলুস গরি গরি কিয়ামতর দিন আল্লাহ জান্নাতত ঢুকিত ফারি মতো তৌফিক দঅ। কিয়ামতর দিন হতা ন কইয়ো। অনরা মসজিদত এলাইম্মা দন মানা ভাই। উনে তোর সোফা বানাই ফেলাইয়ো। আরে কিনি সামনে আইয়ো না। এক্কান আইয়ো ভাই। গম ন। মসজিদত এলাইম্মা দিলে মসজিদে নারাজ অই যায়। কারণ কিয়ামতর দিন দুনিয়ার সমস্ত ঘর ধ্বংস অই যাইবো। আল কারিয়াতু মাল কারি, গোডা সৃষ্টি শেষ। ইজা জুলজিলাতিল আরদু, বেয়াগ্গুন শেষ অই যাইবো। এক্কান ঘর থাই যাইবো, ইয়ান অইলদে আল্লাহর ঘর মসজিদ। ইয়াখরুজু ফি কুবুরিহিম, কিয়ামতর দিন কবর ফাডি মসজিদ ইয়ান উডি চাইতে আইবো। আরে, ইয়ান তো আঁরার মসজিদ, এডে কেনে আই গেল গই? হদে তোরারে বেহেস্তত লই যাইবাল্লাই। কি কইতাম আছিলাম? নাচের দে কি? ওহুদর ফাআর নাচের দে। আঁর রসুল পাক সরকারে কায়নাত লাডি মোবারক দি ফাআর ইবারে কি ধইল্লো? ঠেক ঠেক দিয়ে দিয়ে দি। লাডি মোবারক হঅন? আঁরার উগ্গো লাডি, আঁর নবীর উগ্গো মোবারক। হঅন, আঁরার উগ্গো লাডি, আঁর নবীর উগ্গো, গৌসে পাকর ইবে লাডি ইবে মোবারক, হঅন মোবারক। খাজা গরিবে নওয়াজর ইবে, গৌসে ভান্ডারীর ইবে, আঁর শাহেনশাহে সিরকুটির ইবে, অলা মির্জা খিলির ইবে, আমিরদান কালাসোনার ইবে মোবারক। আঁরার উগ্গো ওয়াইন্না মানে দাড়ি, টুপি, ফরি বেয়াগ্গুন আছে, বেয়াগ্গুনরে এক মাফে ন মাইপ্পো। ফাদ্দালনা বা'দাহুম আলা বা'দ। আল্লায় মানুষর ভিতরে এনে চোক্কান ঠিক আছে, এত্তুনও মানুষ হদু আলেক গরি ফেলাইয়ে দে, এগুনর শরীল এগুন তোলায় তোলায় দাম অই গিয়ে গই। লাদ্দা আঁর ঢুইক্কে, তোঁয়ার ঢুইক্কে ন। এডেও ব্যবধান গরি ফেলাইয়ে। উন তোর ঢুইক্কে ইত্তে লাদ্দে কবরত গেলে বুঝিত ফারিবি। কিরে ওডা, ইতে তো শাসাইয়ে, ইতে গনার ন আছিল। আঁই এনে ফারার সর্দার আছিলাম। আঁরে এডে ন গনর কা? হদে তুই তো শেষদার গুয়া আছিলি। তোরে কেনে গনিবো? তুই দুনিয়ার বেয়াগ্গুন খাইয়েরে এত্তর অইয়িস দে। এই যে কও না। উগ্গো ফইসাওয়ালায় আঁরে হদ্দে, হদে হুজুর এনে ফইসাওয়ালা নয়, এত্তর এনে নয়। উগ্গো অলি মাছ, অলি মাছ। ইবা বড় গরি অলি মাছ অইতে কয়েকগো বাইচ্চা খাই ফেলা ফরে। যে কও না। কয়েক জাতর মাছরে খাইয়েরে আঁই কি অই দে? বুঝাই ন ফারির বা আল্লাহ। তোঁয়ারা বুইজ্জো দে ইবা সাব মিক্কা অই গিয়ে দে ন, ইবা বুঝিবো দে বউত খানা মাইনষত্তুন খাই ফেলাইয়ে। গোস্সা লার ফা আল্লাহ। হজম গরো। আল হক্কু মুররুন। এক্কানা তিতা অইলে ভাই হজম গরা ফরে। বেয়াগ্গুন লাইনত কইত্তে ফাইরগুম না। আইয়ন নাচের দে কিয়ে? এক্কা মাতিলে গম লাগে না। ফাআরে। আঁর রসুলে হদ্দে, অ ফোয়া তুই নাচর কা? গোডা সৃষ্টি জগতর ভাষা আঁর নুরুন নবী বুইজ্জদে। ওয়া আল্লামাকা মা লাম তাকুন তা'লাম। এখন আবার সব কটা গেল। গেইয়ে গই এক্কেবারে। ওয়া আল্লামাকা মা লাম তাকুন ওয়া কানা ফাদলুল্লাহি আলাইকা আজিমা। আঁই হইদ্দুন, আল্লায় হদ্দে, ও রসুল, আর রহমান আল্লামাল, রহমানে কুদরতর তক্তাত বোয়াই, নবীরে বোয়াই, যা শিকা ফরে বেগ্গুন শিকাই ফেলাইয়ে বিলে হদ্দে। লাকিয়া রাব্বাহু, সামনাসামনি লই, face to face. খোদা হদ্দে ইবা আমর নিজে চোগে ন দেখি। আঁর রসুলরে আল্লায় হদ্দে আর রহমান আল্লামাল কোরআন। কোরআন ইবা খোদার কুদরতে, খোদায় নিজে আঁর নবীরে শিকাইয়ে বিলে হদ্দে। ওয়া আল্লামাকা মা লাম তাকুন তা'লাম ওয়া কানা ফাদলুল্লাহি আলাইকা আজিমা। সুবহানাল্লাহ। এইল্লা নুরুন নবীর মতো আঁরা হনোদিন অইয়ুম না? আঁর রসুলে প্রত্যেকের ভাষা বুইজ্জদে। অ ফোয়া তুই নাচর কা? হারে হদ্দে? হারে হদ্দে? جس نے خاطر پیدا ہوئے یہ دنیا زمیں اور آسماں۔ ফোয়ারে হদ্দে, ন নাইস্যুম না, যার খাতিরে গোডা কুল কায়নাত বানাইয়্যে, আজিয়া এই নুরুন নবীরে ফাই দে নাচিদ্দে এরি। এদুয়া আরবর জমিনত লক্ষ লক্ষ পাহাড় আছে, কুনু পাহাড়ের মইধ্যে আমার নবী কদম রাখলেন না। আজকে উহুদের পাহাড়ের মইধ্যে নুরুন নবীর কদম মোবারক পড়েছে, সেই জন্য আমি পাহাড় আমার খুশি মতে আমি নাচতেছি। আঁর রসুলরে ফাইয়েরে কি নাচেদ্দে? جس نے خاطر پیدا ہوئے یہ دنیا زمیں اور آسماں، پایا لقب جس نے نور خدا، پایا لقب جس نے۔ কি কইয়্যি বুইজ্জো না, এন উইন্নো দে না। আল্লায় হদ্দে আঁই যেন রহমান, আঁর নবীও রহমান। আঁর যেদুয়া খোদার সিফতি নাম আছে, আঁই বেগ্গুন আঁর নবীরে দি ফেলাই। پایا لقب جس نے نور خدا، یہ نور خدا کو بھول گئے، آہا، بھول گئے۔ সুবহানাল্লাহ, সুবহানাল্লাহ। আহা। অ ফোয়া, তুই নাচর কা? ইয়া রাসূলুল্লাহ, এত বড় কুল কায়নাতর নবী কেনে নসিবে ধইল্লো? হাজার হাজার লক্ষ লক্ষ ফাআর এই আরবর জমিনত ফরিল অইয়্যে। হেদুয়া ফাআর বাদ দিয়েরে কেনে নুরুন নবী এই উহুদর ফাআরত উডি গেল গই? আজি আঁই ফাআর তো আজীবনর লাই দামি অই গেই গই। এই ফাআর ইবা অইন্য অইন্য ফাআর এগুন খিয়াল থাইকতো ন, উহুদর ফাআর নাম লইলে গোডা দুনিয়ায় চিনিবো, কারণ এই ফাআরত নুরুন নবীর কদম মোবারক পড়েছে। উহুদর ফাআর হদে ইবা নাম ন উনো, ন দেইলেও উহুদর ফাআর হইলে বুঝে, ইবা আরবত আছে, যে ফাআরত আঁর নবীর কদম ফরিগিয়ে। জবলে নূর, ফাআর ইবারে চিনে, কারণ ইবাত আঁর নবীর কদম ফরিগিয়ে। জবলে সুর, চিনে না? জবলে রহমত, জবলে আবু কুবাইস, ফাআর এগুন নাম অই গিয়ে গই দে শুধু একমাত্র নবীর কদম মোবারক বাইজ্জে দে। তো আঁরাও যদি নবীর লই বাজি, আঁরার নাম অইতো ন? কবরে হাশরে ফুলসেরাতে আঁরারে ইজ্জত ন গরিবো না? আঁরা নবীরে ইজ্জত গরিবুম, নবী গোডা আল্লার জগত আঁরারে ইজ্জত গরিবো। উগ্গা মানুষরে যত সাজাইবে এত সুন্দর ন? এসে হঅ না। উগ্গা মানুষ এক্কান ঘর হঅ, যত সাজাইবে, যত সাজাইবে, ঘররে সাজা, মানুষরে সাজা, যত সাজাইবে। আঁর নবীর যত তারিফ গরিবে, যেইল্লা মনে হঅ এইল্লা গরি তারিফ গইল্লে, তোঁয়ার ইজ্জত ইয়ান দরজা ইয়ান এত সুন্দর অই যাইবো গই। এগুনর হনো দলিল নাই, বেমেসা। যত নুরুন নবীর তারিফ গরিবে, এত আঁরার তারিফ বাড়ি যাইবো গই। হঅ না? আবু জাহেলও নবী দেইক্যে, আবার আবু বকর সিদ্দিকও নবী দেইক্যে। ব্যবধান ন? ব্যবধান ন? কারণ আবু বকর সিদ্দিকে দেইক্যে দে ইমানর চোগে, মহব্বতর চোগে, আর উইতে দেইক্যে দে শয়তানি চোগে। আবু বকর সিদ্দিক নবীরে দেখাইয়ে দে ভক্তি, আর আবু জাহেলে দেখাইয়ে দে যুক্তি। এসে হঅ না। আবু জাহেলে দেখাইয়ে দে যুক্তি, আর আবু বকর সিদ্দিকে দেখাইয়ে দে, উইবা ভক্তিয়ে ফাই ফেলাইল দে মুক্তি। এসে হঅন নি? ভক্তিয়ে ফাই ফেলাইল দে। ইতে গেল গই দে জাহান্নামত। ঠিক নে? হডে আফ্রিকার বেলাল হাবশি। হালা মিক্কা উগ্গা মানুষ, এডে কুটি কুটি কালা মানুষ নাই নে? এডে বেয়াগ্গুনর নাম চিনে না? কিন্তু বেলাল হাবশি নবীর লই বাজি গেইয়ে গই, ইবার নামর উদ্দি গোটা দুনিয়া জিকির গরা শুরু অই গেইয়ে। হডে ইয়ামানর ওয়াজ করনি ফাগল। এডে হত হাজার ফাগল নাই নে? এডে বেয়াগ্গুন চিনে না, যিবা নবীর লাই ফঅল অই গেইয়ে গই, ইবার লাই গোটা জগৎ ফঅল অই গেইয়ে গই। ঠিক নে? আফ্রিকার বেলাল হাবশি জান্নাতের টিকেট পাই, আবু জেহেল আবু লাহাব চাচা হইয়া জাহান্নামে যায়। বারর গো বিয়াস্ত লই যার গই, ঘরর গুন দোজখত যার গই, শুধু নবী ন চিনে দে। ইয়ামানের ওয়াজ করনি নবীর জুব্বা পায়, আবু জেহেল আবু লাহাব চাচা হইয়া জাহান্নামে যায়। ঠিক নে? আল্লাহ আঁরারে আশেকে রসুল হিসাবে কবুল গরক। ওয়াজ খেয়াল আছে না? ওহুদর ফাআর অইছে। লাইনত লাইক্কো। মাঝে মাঝে আগাছা আঁড়ি ফেলাই দেরি। জালালু কি এইউন বড় ন, মাঝে মাঝে আঁডুলি দিয়া ফরে। নইলে উইবো উডিয়েরে আগাছা উডি আসল খাই ফেলাইবো দে। তুই বে তোয়াই ফাইতা নু। ইয়াল্লে মাঝে মাঝে আঁড়িয়ে হষ্ট অইলেও আঁড়ি লই ফেলা ফরিবো, নইলে আসল খাই ফেলাইবো। ঠিক নে? আল্লাহ বুঝিবার তৌফিক দোক। বড় গরি দরুদ শরীফ ফরো, কলব জিন্দা অক, মদিনার লই সম্পর্ক অক, সালাত নিয়া। সালাত নিয়া। تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، صلاۃ یا حسبی ربی جل اللہ ما فی قلبی نور محمد صلی اللہ، لا الہ الا اللہ، حسبی ربی جل اللہ ما فی نور محمد۔ اے مکہ معظمہ، مدینۃ المنورہ، کعبہ والا ہے اللہ، مدینہ والا ہے اللہ۔ نور محمد۔ এই মক্কায়ে মদিনা তুই, বোগদাদে আজমিরে তুই, মক্কায়ে মদিনা। ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ। নূর মোহাম্মদ। আমার খাজা বাবা মৌলানা আরজ কবুল, আমার হযরত কেবলা মৌলানা, আমার রহমান বাবা মৌলানা। ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ। নূর মোহাম্মদ। আমার তৈয়ব শাহ মৌলানা, আমার আমিরুজ্জামান মৌলানা, আরজ কবুল। আমার আকবর শাহ মৌলানা, আমার শাহ গদি মৌলানা, আরজ কবুল। আমার আশরাফ শাহ মৌলানা। ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ। নূর মোহাম্মদ সাল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মাশাআল্লাহ। চোগত সুমা হাইবা। চোগত সুমা খাইলে ইসমে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কাব্বালাহু ওয়া ওয়াদাহু আলা আইনাইহি সাল্লা আলাইহি। যারা নবীর মহব্বতে সুমা খায়, ওয়া মিন আলামাতি মহাব্বতি রাসূলিল্লাহ আলাইহিস সালাতু ওয়াস সালাম। সুমা খাইন্যা মানুষ এগুন, যারা মহব্বত গরি চোগত সুমা খাইয়ে, মওতর আগে ইবা আঁধা অই আর ন মরিবো। আঁর রসুলে সুসংবাদ দেদ্দে, ইবা কবরত ঢুকনর উয়ারে সুমা খাইন্যা মানুষ ইবা আঁই নবীর লই সম্পর্ক অই যাইবো। এই চোখ দিয়েরে নবী দেখিবো। হনে ন খার ইতার লই বাইক্কা কথা কইন না, খাইন্যা গুন আজীবন খ। এই যে হন নি? ন খাদ্দে ইতারে বাদ দঅ। ইতারে লই চলাচলি গরি লাভ নাই। আঁরা যারা খাইন্যা, যারা অলি মানইন্যা, যারা নবীরে মহব্বত গরইন্যা, উন আজীবন গরনত থাকি। ঠিক নে? আল্লায় বুঝিবার তৌফিক দঅক। নাচদ্দে হনে? ফার। ইবা মানুষ না? গাল-টাল আছে না? চিন্নে, নবী চিন্নে না? নবী চিন্নে না? এই যে কঅ না। گلوں کو چوم لیتے ہیں سحر دم شبنمی قطرے، زباں میلی نہیں ہوتی، چمن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ সুবহানাল্লাহ। গাল ন থাইলেও মহব্বত থাইলে ইবা জবান অনে অনে খুলি যাইবই। ও ফার, তুই আর ন নাচিস, আঁর রসুলে হদ্দে আর ন নাচিস, তোরে সুসংবাদ দির। হারে দেদ্দে? ফাররে। মুবাশশিরিন, ও জবল ও ফার, তোরে আঁই সুসংবাদ দির। আঁর ডাগদি দুয়া বউত দামি মানুষ তিয়াইল অইয়ে, দুয়া শহীদ আর উগ্গা সিদ্দিক। বড় গরি কঅ। দুয়া আর উগ্গা, বড় গরি কঅ। আছে দে কজন? কঅ না। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আঁর নবীরে তরাতরি প্রশ্ন গইল্লো, ইয়া রাসূলুল্লাহ, ফারর লই হতা কইলান উনিলাম, দুয়ারে শহীদ কইলান, উগ্গারে সিদ্দিক কইলান, হারে হন্দি কই ফেলাইলান, ন তো বুঝিলাম। উচ্চ স্বরে কঅ, সুবহানাল্লাহ। এডের ভিতর শহীদ কারে কইলান, সিদ্দিক কারে কইলান? আল্লার পিয়ারা মাহবুব নবীর জবানে মুবারাকায় হোয়া শুরু গইল্লো, তোঁয়ারে শহীদ হোয়া গেইয়ে, আর এই দুনুয়া সাহাবীরে, তোঁয়ারে সিদ্দিক হোয়া গেইয়ে, দুনুয়া সাহাবীরে শহীদ হোয়া গেইয়ে। আবার আবু বকর সিদ্দিক প্রশ্ন গইল্লো, আঁরে সিদ্দিক কইলান, ইতারারে শহীদ কইলান, এডের মইধ্যে দুনুয়া থাকে ব্যবধানান ভাগ গরি দন, তারফরে ফাইসালা লইয়ুম। উচ্চ স্বরে কঅ, সুবহান। হার দাম্মান বেশি? হার দাম্মান বেশি? শহীদর দাম্মান বেশি না সিদ্দিকর দাম্মান বেশি? আঁই আবু বকর সিদ্দিকরে এক্কানা উনাইলে খুশি অইয়ুম। উচ্চ স্বরে কঅ, সুবহান। সঙ্গে সঙ্গে আল্লার পিয়ারা রসুল, সরকারে কায়নাত, উম্মতর কান্ডারি নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, রসুলে হোয়া শুরু গইল্লো, ও আবু বকর, তুঁই শুনো, শহীদ কঅ দুইবারে, যিবা ইসলামর লাই শহীদ অই যাইবো গই, আঁই রসুলর ধর্মরে বাঁচাইবার লাই যিবা শহীদ অই যাইবো গই, ইবারে কবরত দঅনর উয়ারে উয়ারে লাকিয়া রাব্বাহু, সরাসরি আল্লাহর সাথে কথা বলতে পারবে। শহীদ অইবো দে ইবার লই আল্লার লই কি অইবো? হতা কইত ফারিবো। তই সিদ্দিক, হদ্দে সিদ্দিক ইবা বিশ্বস্ত, ইবা আঁই নবীর লই থাইত ফারিবো। ইয়া রাসূলুল্লাহ, অনর লই তো থাইক্কুম। এক্কানা গরি সিদ্দিক আছে দে, এন্ডে শহীদ উদ্দো আঁরে লাগাই দঅ না। সিদ্দিকর লই শহীদটান উদ্দো আঁরে লাগাই দিলে, আঁইও আল্লার লগে এক্কানা হতা কইত ফাইরগুম। আল্লায় আঁর লই হতা কইবো, লাকিয়া রাব্বাহু, সরাসরি দেহা গরিবো। এক্কানা গরি আঁরেও শহীদ কই ফেলো, আঁরা তিনজন শহীদ অই গেলে গই, তইলে ইসলাম জিন্দা থাইবো, দুনিয়াত্তুন যঅনর বাদদি সরাসরি আমরা আল্লার সাথে দেখা করতে পারবো। আঁর নবীয়ে হদ্দে, যাল্লাই যিয়ান ব্যবহার অইয়্যে আঁর নবী, আঁই নবীত্তুন ইয়ান দলিল। আঁই নবী যিয়ান জুবান মুবারকত্তুন বার অইয়্যে ইয়ান। ওহুদর ফাআররে বুঝাইয়া যাই দি আই গেল গই। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আঁর রসুলর ফিছ ন ছাড়ের। ইয়া রাসূলুল্লাহ, সিদ্দিক অইয়ন দে ইয়ান তো এক্কানা, ফাঁকদি এক্কানা শহীদও হই ফেলন না। এক্কানা আঁরে কি হই ফেলো? শহীদ, শহীদ হই ফেলো। আঁর নবী জবানে মুবারকে হদ্দে সিদ্দিক অইয়ি দে ইয়ান ঠিক আছে। তো, ইয়া রাসূলুল্লাহ, সিদ্দিক তো ঠিক আছে, এক্কানা শহীদ হই ফেলিলে আঁইও আল্লার লগে হতা হইত ফাইত্তাম, আল্লাহ ইবা কেন এক্কানা চাইত ফাইত্তাম, শহীদ অলরে আল্লাহ এইল্লা দাম বুলি হর, এইল্লা ইজ্জত বুলি হর। এই ফিছে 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 আঁর রসুলে পাকরে হইতে হইতে, ইবা তো দয়ার নবী, ইবা তো মায়ার নবী। হঠাৎ গরি আঁর রসুলর জবানে মুবারকায় বার অই গেইয়ে গই, যঅ তুঁইও শহীদ। ইয়া হারে হই ফেলিল দে? আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহুর জবানে মুবারকে আঁর নবী হইয়ে দে তুঁইও। ইয়া রাসূলুল্লাহ, শহীদ হই ফেলিয়ন, বেশি খুশি অইয়ুম, হন যুদ্ধত শহীদ অইয়ুম ইয়ান হঅ। আরেক বাজাই দিল, ইয়া রাসূলুল্লাহ, অনর জবানত আঁরে শহীদ হই ফেলিলাম, হন যুদ্ধত? আঁর রসুল হদ্দে হনো যুদ্ধত শহীদ ন অইবা, তো শহীদর মর্যাদা কেনে ফাইয়ুম? এই চঅ। শহীদ অইবাল্লাই, ইসলামল্লাই কতল অইবাল্লাই, খলিফাতুল মুসলিমিন জান দি ফেলার। হ্যাঁ, এক্কানা শহীদ অইবাল্লাই, আল্লার লগে দেখা গরিবাল্লাই। আঁর রসুল পাকে হদ্দে, তুঁই অইলে আঁর ইসলামর নিশান। আঁর নবীর জবানে মুবারকে হদ্দে, ও দুনিয়ার মুসলমান অল, ও আঁর উম্মত অল, তোঁয়ারা জানি রাখো, আঁই নবী দুয়া ব্যক্তির হাছে আজীবন ঋণী থাইক্কুম। একজন অইলদে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, একজন অইলদে আঁরার মা, মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। এই দুনুয়া মানুষ ইসলামল্লাই যে ত্যাগ দিয়ে, পৃথিবীত আর হনো ব্যক্তি এই ত্যাগ ন দিবো। দুয়া মানুষর হাছে আঁর নবী ঋণী বুলি হই। এডের মইধ্যে একজন অইলদে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা। শহীদ! ইয়া রাসূলুল্লাহ, হন যুদ্ধত শহীদ অইয়ুম হন? আঁর রসুল হদ্দে হনো যুদ্ধত শহীদ অওয়া ফইত্তো ন। তো তোঁয়ারে শহীদর মর্যাদা দিয়া যাইবো, কারণ তুঁই শহীদর মহব্বত গরিবো। ও রসুল, এক্কানা গরি তো মর্যাদারগান বর্ণনা দি ফেলন না। হায় আবু বকর সিদ্দিক, তইলে ইয়ান্নান দলিল যেত্তে লইতো মনে হর, তইলে আঁই জবানে মোবারকাদি হই দির। গাঁতা উগ্গত গলইল দে, আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু সর্প দংশন গরিগিল নে? হুজুর অলত্তুন তো উইন্নন, সর্পে কি গরিগিল? আঁর রসুলে পাকর থুতু মুবারক ইক্কিনি গরি লাগাই দিয়ে, ভালা অই গেইয়ে। হে হঅ না, ইক্কিনি গরি লাগাই দিয়ে। এডে হাডা ছিরা ন লাগে, আঁর রসুল অইলদে নিজে সাজ্জারি, আঁর রসুলর আত মুবারক ইয়ান অইলদে মোজেজার ঢল। বড় গরি হঅ। এক্কানা বড় গরি হঅ না। থুতু মুবারক লাগাই দিয়ে, কি অইয়ে? কি অইয়ে? ভালা অই গেইয়ে। বিষগুন টানা গেইয়ে না? টানা না, টানিয়েরে বার গরা গেইয়ে না? ন যায়। বিষ থাই গেইয়ে গই। আঁর নবী থুতু মুবারক দি ফিনিশ গরি দিয়ে। আবু বকর সিদ্দিক, চিন্তা ন গরিগো। আঁই রসুলর জবানে তোঁয়ারে শহীদ হই দে। শহীদ ইয়ানর ফাইসালা ফাই ফেলাইবা, হঁত্তে ফাইয়ুম? হদ্দে যেদিন তোঁয়ার হাছে আজরাইল আইবো, মালাকুল মউত আইবো, এদিন আস্তে গরি ওই সর্পে হঁরাইয়ে দে বিষ ইয়ান এদিন আঁই নবী এক্কানা গরি তুলি দিয়ুম। যেদিন মালাকুল মউত আইবো, সর্পর বিষ ইয়ান এদিন এক্কানা তুলি দিয়ুম, বিষে বিষাক্ত অইয়েরে আস্তে গরি কলমান ফরি দুনিয়াত্তুন আই যাইবা। কারণ শহীদর চ্যাপ্টারর মইধ্যে যে ব্যক্তি সর্পে হঁরাই মারা গেইয়ে, ইবারে হদ্দে শহীদ। বুঝত আইস্যে না? তো শহীদর মর্যাদা ইয়ান আবু বকর সিদ্দিকে লইয়ে। বিষ ইয়ান বারাইবো দে হঁত্তে? যেদিন দুনিয়ার জবিনত্তুন। এত বড় শহীদর ফজিলত। বউত জনে হদ্দে আঁর রসুলর নাতি ইমাম হোসাইন এইল্লা গরি শাহাদত অইলদে কেউ ন বাঁচাইল কিয়া? আরে ন, ইয়ান অইলদে ইমান যাইবার হতা। এইল্লা হতা ন হইয়ো। খলিফাতুর রসুল আমিরে মুয়াবিয়া, হত বড় একজন ব্যক্তিত্ব আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, যেন নবীরে মহব্বত গইত্তো, আমিরে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু আঁর নবীরেও কি গইত্তো? এক্কা বড় গরি হঅ না। কাতেবে ওহি আছিল। ওহি লেইখতো, আঁর রসুলর ঢাকে ফাঁকে থাইকতো, আঁর রসুল হনো মিক্কা সফরত বার অইলে আমিরে মুয়াবিয়া রাদিয়াল্লাহু আঁরে যাইতো। বেশি গরি সেবা গইত্তো। নুরুন নখ মোবারক আমিরে মুয়াবিয়া হাইট্টো। আমিরে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু কিত্তো? আঁর নবীর নখ মোবারক হাডি হাডি উন এক কিনাদ্দি ঠালাইতো। তে আঁর রসুল মুচকি মুচকি আঁসের। ও আমিরে মুয়াবিয়া, কিত্তে লাইগ্গো দে? হদ্দে জমাইদ্দে এরি। তই উন কি দিবে? হদ্দে উন তো বাইর লই যাইবাল্লাই সম্বল জোরাইদ্দে। এক্কান বড় গরি ন কইলে? নখ মোবারক উন লাকেদ্দে রসুলরে গুন কি জোরাদ্দে? সম্বল, সম্বল। তে আঁর নবী হদ্দে কি দিবে? হদ্দে ঘরত লই যাই এক কিনাদ্দি লাইক্কুম। কবর ইবা আঁধার কবর, বাঁচিবার হনো সুযোগ নাই। আঁই এই নখুন যেদিন মারা যাইয়ুম, অলাদ ফর্যন্ত অসিয়ত গরিগিয়ুম দে বেশ কিছু ফুতাইন দিন ন ফাইল্লে আঁর রসুলর এই নিশানুন এক্কানা কবরত ঢুকাই দিবি। আঁই এগুন আঁই আল্লারে দেখাইয়ুম, আঁত্তে সম্বল কিছু নাই, আঁর রসুলর এই নখ মোবারকর উসিলা তুঁই আঁরে মাফ গর। আল্লাহ। মহব্বত আছিল নে? খবরদার, আবু বকর খলিফাতুর রসুল একজন ব্যক্তিত্ব। আমিরে মুয়াবিয়া রাদিয়াল্লাহু তাআলা কিয়ে খারাপ মন্তব্য গইল্লে ইমান থাইবো না? আসহাবি কান নুজুম। আঁর রসুলর এক এক সাহাবী আসমানর নক্ষত্র। কেউ যদি মন্তব্য, খারাপ মন্তব্য গরে, ইমান যাইবো গই। ইউখরিজুল হাইয়া মিনাল মাইয়িতি ওয়া ইউখরিজুল হাইয়া। আল্লায় কইয়ে দে বিয়াস্তর ঘরত্তুন দোজকি বার গরিবো, দোজকির ঘরত্তুন। উন আল্লার কোরআনে কদ্দে, বিয়াস্তির ঘরত্তুন দোজকি বার অইবো, দোজকির ঘরত্তুন। আবার এশকারা গরি ন ফারিবে। কে আঁর রসুলর দাদা আব্দুল মুত্তালিব, ইবাত্তুন বার অইয়ে দে ইবা আবু লাহাব। ইবা কি? বিয়াস্তি নে দোজকি? এই যে কও না। নূহ আলাইহিস সালামর ফোয়া উগ্গুয়া আছিল, ইবার নাম কেনান। ইবা বিয়াস্তি নে দোজকি? ইয়াল্লা, ইবাল্লাই বুলি তুঁই বাফরে বড় গইত্ত ফারিবা না? খবরদার। কিন্তু ইমানরে মজবুত রাখ। আঁর রসুলর বিরুদ্ধে যদি কেউ কয়, নবীর বিরুদ্ধে যদি কেউ খারাপ মন্তব্য গরে, ইবা বাফ অইলেও তালাক দিতো কইয়ে, জন্মদাতা বাফ অইলেও কি দিতো কইয়ে? আঁর রসুলর উগ্গুয়া আঁধা সাহাবী আছিল, চোগে ন দেইখতো, উম্মে মকতুম। আঁধা, আঁধা। এই যে কও না। চোগে ন দেইখতো, ইবা বিয়া উগ্গুয়া গরি ফেলাইয়ে দে এক জাগাত্তুন। বউ ফরি গিয়ে দে বর বেকামিক্কে। হ্যাঁ, উম্মে মকতুম এশারের নামাজ দুয়া ফরি ঘরত যেতে যাইতো, লাডি ধরি ধরি, কিন্তু নবীর ফিছদি নামাজ ফরিবাল্লাই আই যাইতো গই। বউয়ে কিত্তো, মস্কারি গইত্তো। হদ্দে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তালত বাজিয়েরে গোডা রাইত হাডাই ফেলালি দে না। এতক্ষণ বাদে হত্তুন আইয়র? আঁধা অইলেও আশেকে রসুল আঁর নবীর মহব্বতে। হে বিবি, খবরদার, যা বরে কওয়া ফরে আঁরে ক। আঁর নবীরে এক হঅর বড় ন কবি, এক হঅর বড় কইলে আঁই এডে কলিজা বরদাস্ত গরি ফাইত্তাম ন। আঁধা ইবা বউরে ঠাইর দের। দেদ্দে ন, মাইয়াফোয়া অলর মাঝে মাঝে লক এক্কান টেরা থাও ভাই। এই যখন আঁই মিছা মাতিদ্দে ন। ফজর হইজ্জা বাজিলে দুরগে ভাতর আশা গরিত ফারিবা না? উন তো নিয়ত গরিয়েরে তো হোটেল ঠিক গরি ফেলা ফরিবো। নে, এক্কানা বেকা হওয়া উগ্গুয়া থাকে তো ভাই, আবার বেয়াগ্গুন কইলে একবারে ভাত পানিও ছাড়ি দিয়া ফরিবো। ইবাই আঁর রসুলর আঁধা সাহাবী ইবাই আঁর নবীরে বড় হর, কলিজার বদ্দাইন নুয়াইয়ে, অবুকে বউর আতে ভাত খাইলেও তো ফাফ অইবো। যিবা আঁর রসুলরে বড় কইয়ে, ইবারে তো তালাক দঅন্নান উচিত। দেদ্দে ন, হদ্দে ইতিরে যদি আঁই তালাক দি ফেলাই, তে লাতি আঁরে জরাই দিবো। আঁধা দে। অন্ধ সাহাবী দে। আর একদিন আতাই উতাইয়েরে এক্কান বড় মিক্কে লাডি অক, ফাত্তর অক এক্কান লই লাইক্কে, বড় গরি কন সুবহানাল্লাহ। যাইয়েরে ফোঁইচ্চে, ইন্দি ধরিয়েরে বই লইয়ে। বউরে মহব্বত গরি ঢাকত ডাইক্কে। হত্তুন আইস্যো? আঁর রসুলর ঢাকত্তুন আইস্যি দে, শুরু গরি দিয়ে। কিল্লাই গেলি এই মোহাম্মদর কাছে? ফলাই সলাই গরদ্দে না, ইবা গরিব মানুষ, তোঁয়ারা বেগ্গুনর তালত বাজাইয়েরে ফুডানি মারেদ্দে, নাউজুবিল্লাহি মিন জালেক। অরে কইতে ন কইতে আঁর রসুলর এই আঁধা সাহাবী ইবা এনে এদ্দুর তার ধরিয়েরে মাইল্লো দে মাথা বেড়াই, এক্কেবারে শেষ। জোরে কও সুবহানাল্লাহ। আঁধার ভিতরে বউক আইতো গিয়ে গই, এক্কেবারে মরি সাব অই গিয়ে গই। আঁধায় ধরি সার, সাহাবি তো। গিয়ে গই, কত কলিজা ঠান্ডা অইয়ে। ফাজাজাউ মুতাআম্মিদান ফাজাজাউ ইলা জাহান্নাম। যারা ইচ্ছাকৃত হনো মানুষরে যদি কতল গরে, শরীয়তর ফায়সালা, কোরআনর ফায়সালা, ইবারে জাহান্নাম বুলি হইয়ে। যারা ইচ্ছাকৃত কিয়রে কতল গরে ইবা কি? হঅ না। হনে কইয়ে দে? কোরআনত। তই ইবা তো বউঅরে কতল গরি ফেলাইয়ে। শরীয়তে কি কর? গোডা ফারা আলোড়ন অই গিয়ে গই। হে আঁর রসুলর রান্দা সাহাবি ইবা কেনে বউ মারি ফেলাইয়ে বাড়ির চড়ে। যাইতে যাইতে আঁর রসুলর দরবারর মসজিদে নববীত খবর অইয়ে, অনর সাহাবি, আঁধা সাহাবিয়ে বউঅরে বাড়িয়ে মারি ফেলাইয়ে, অনর শরীয়তর ফায়সালা কি কর এক্কানা কঅ। হদে ইয়ান তো কোরআন শরীফত জানা আছে, তই তইলে ইবারে জাহান্নামি কইয়ুম না। নবীয়ে কঅ দে ইত্তের কিল্লাই মন্তব্য গরর, ইবারে আঁই ডাকি বুলি কঅ। উচ্চস্বরে কঅ, সুবহানাল্লাহ। খবর কই, আঁর রসুলে ফাটাইয়ে, সাহাবি অল যাইয়েরে, আঁধা সাহাবি ইবারে ধরি অনরে রসুলে যাইতো কইয়ে, হদে হনো চিন্তা নাই। অন্ধ সাহাবি হদে হনো চিন্তা নাই। আঁর রসুলে যদি আঁরে খোলা ময়দানত কতল গরে তো শান্তি ফাইয়ুম, আঁই উগ্গা নবীর দোষ 50 গরি দি। আঁই শান্তি ফাইয়ুম। আঁর নবীয়ে যদি ফাঁসি দি ফেলায়, আঁই শান্তি ফাইয়ুম। কারণ আঁর কইলজান ঠান্ডা অইয়ে, আঁর বউ আঁরে বড় কথা ন কইয়েরে আঁর নবীরে কইতো। ধরি, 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 ধরি আঁর রসুলর কাছে মসজিদে নববীত আইন্যে আঁধা সাহাবি। আঁর রসুলে কঅদ্দে, আইস্যো না উম্মে মকতুম? ইয়া রাসূলুল্লাহ, আঁই আইস্যি, অনর শরীয়ত মজিম আঁরে যিয়ান শাস্তি দিতে মনে কয় ইয়ান দঅ, আঁত্তে শান্তি লাইবো। আঁর নবীয়ে কঅদ্দে, তোঁয়ারে ফাঁসি দিবাল্লাই ডাক্কি দে নঅ, তোঁয়ারে আঁই কতল গরিবাল্লাই ডাক্কি দে নঅ। আঁরে আল্লায় এই মুহূর্তত কোরআন শরীফর আয়াত নাজিল গরিয়ে দে, আল্লায় বলে অনরে এক্কানা গম গরি চাইবো, আর আঁই নবীর লয় এক্কানা বুকত বাজিবাল্লাই অনরে ডাকাই দে। উচ্চস্বরে কঅ সুবহানাল্লাহ। তোঁয়ারে ফাঁসি দিবাল্লাই আর কতল গরিবাল্লাই ডাক্কি দে নঅ। আল্লায় সুসংবাদ দিয়ে দে, তোঁয়ার হাছিয়ান আল্লাত্তে বেশি ফছন্দ অইয়ে। যিবা আল্লাহ, আল্লার রসুলর বিরুদ্ধে হতা কইবো, ইবারে কতল গরনটান ওয়াজিব অই যাগই। ইবা নিজর বাফ অক গই, নবীর বিরুদ্ধে হতা কইলে ফোয়ায়ে বাফরে তালাক দিত ফারিবো। এনে কিন্তু বেয়াদবি গইল্লে ইবাল্লাই শাস্তি। কিন্তু নবীর ব্যাপারে যদি বাফেও যদি বেয়াদবি গরে, ফোয়ায়ে যদি নবীর ব্যাপারে বেয়াদবি গরে, তইলে ফোয়া ইবা তিয়াজ্য পুত্র গরনান বাফর উদ্দি ফরজ, ওয়াজিব নঅ, ফরজ। কারণ ইয়ানর নাম শরীয়ত। যিবা রসুলর বিরুদ্ধে যদি হনো ফোয়ায়ে যদি হতা কয়, বাফে ইবারে তিয়াজ্য পুত্র গরনান কি? ফরজ। আর কোরআনর ফায়সালার আইন তাইলে তো ইবারে উয়ারে উয়ারে কতল। গোস্সা লার ফাল্লা। এই যে কন নি? না লাইলেও প্রশ্ন গরিত ফারো, আঁই তো জেঁতা আছি আইজো। হনো মানা নাই। আল্লায় বুঝিবার তৌফিক দউক। অয়, ওই ওদিনও সাতকাইন্যা কদু আঁরে ফাইয়্যিল। অয়, আহা। ফাইতো নু, ফাইতো নু। আল্লায় আঁরারে হেদায়েতর জিন্দেগি নসিব গরক। ফাআরে খুশি অইয়ে না? আঁর নবী ফাইয়েরে ফাআরে খুশি অইয়ে না? এক্কান বড় গরি কও না। আহা। আওলাদে রসুল ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু ওই কারবালার জবিনত যে শাহাদত বরণ অইয়ে। হরে, এগুন তো বিদারক, এক মাস ফইয্যন্ত ধারাবাহিক বয়ান দিলে শেষ অইতো নঅ, তবু এক্কান আঁরাত্তে মাঝে মাঝে আলোচনা গরা ফরেদ্দে এক্কান ইমানরে তাজা গরিবাল্লাই। কারণ এগুনত্তু শেষ নাই। আঁর রসুলে কদ্দে, "মান আহাব্বাহুমা", যারা আঁর নাতি দুনুয়ারে মহব্বত গরিবা, "ফাকাদ আহাব্বানি", আঁই নবী তারে হইলজা ফুরাই মহব্বত গরি। "ওয়ামান আবগাদাহুমা", যারা আঁর নাতি দুনুয়ার লই শত্রুতা লাইবো, "ফাকাদ আবগাদানি", ইতাল্লাই জাহান্নাম ওয়াজিব অইয়ে, আঁই নবীত্তুন ইতে দূরে যাইবো গই। হরে, আঁর রসুলে কদ্দে, আঁর নাতি আওলাদ অলরে মহব্বত গরো। আসমানত্তুন দুইয়ান বড় বড় লশি লাইম্যে, লান তাদিল্লু মা তামাসসাকতুম বিহিমা। দুইয়ান বড় লসি লাইম্যে, এক্কান অইলদে কিতাবুল্লাহ, এক্কান লসি অইলদে আল্লাহর কিতাব কোরআনে মোবারকা, আর এক্কান অইলদে ইতরাতে রসুল, যিয়ান আঁর রসুলর আওলাদে পাক আহলে বাইতি। আঁই নবীর আওলাদে পাকরে যারা আহলে বাইতরে মহব্বত গরিবো, লসি ইয়ানরে আঁকড়াই ধরিবো, এই মানুষ দুনুগুনার হনোদিন বিভ্রান্তি ন অইবো, পথভ্রষ্ট অইতো ন। উচ্চস্বরে বলুন, সুবহানাল্লাহ। আওলাদে রসুলরে কি গরন? ইজ্জত গরন। দলিল লাইগতো ন, দলিল ছাড়া মহব্বত গরিবা? আজি আওলাদে রসুল সৈয়দ মোহাম্মদ তাহের শাহ মাদ্দাজিল্লুল আলী, আঁরাল্লাই নিয়ামত ন না? আল্লাহ আঁর হুজুর কেবলার হায়াত দারাজ গরক। এক্কান বড় গরি ন হইলা না? এই আল্লাহর অলি অল যুদি ন থাইকতো, আওলাদে রসুল ন থাইলে আঁরার জান বাঁইচতো না? আঁরার কলব ইয়ান খাই ফেলাইতো দে, মারি ফেলাইতো দে। বেয়াগ্গুন বরবাদ অই যাইতো, বেয়াগ্গুন বরবাদ অই যাইতো। মানুষ থাইকতো, কিন্তু ইমান ন থাইকতো। ইমান থাআ দে হদুয়া জিনিস আছে, জেঁয়াত অ দে। বড় গরি হঅ। আরেক্কান বড় গরি হঅ না। আল্লায় বুঝিবার তৌফিক দঅক। ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহু হত বড় নিয়ামত। আঁরারে আঁর নবীয়ে দি গেইয়্যে, এ নাতি দুনুয়ারে যারা মহব্বত গরিবো, তারা জীবন দামি অইবো। আওলাদে রসুলরে যারা মহব্বত গরিবো, তারা জীবন দামি অইবো। অনরা তো আঁর হুজুর তানাত্তুন উইন্নন। এজিদ! মাথা ইবারে তো এই আওলাদে রসুল, অনরা ইউটিউবর মইধ্যে সার্চ দিবা। ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহুরে যে ফাত্তরর মইধ্যে কতল গরিগিয়ে, শহীদ গরিগিয়ে, ফাত্তর ইয়ান ইউটিউবর মইধ্যে আছে, গুজরি গুজরি এহনো হাঁদর দে। সার্চ দিবা, আজিয়া সার্চ দিবা। ইউটিউবত লেখি দিবা দে ইমাম হোসাইনর পাথর। এই পাথর ইয়ান অনর্গল হাঁদের দে, হাঁদের দে চিল্লাই চিল্লাই। অনর্গল চিল্লাই চিল্লাই কি দে? হাঁদের দে। আহা। তে ইয়ানরে ভালা গরি মহব্বত গরিবা। কারণ আওলাদে রসুলরে মহব্বত গইল্লে জীবন তাজা অই যাইবো গই। ফাত্তর ইয়ান, ইমাম হোসাইনর মাথা মোবারক ইবা তীরত গাঁথিয়েরে দামেস্কর জাগায় জাগায়, কুফার অলিতে গলিতে বেইজ্জত গরি গরি ঘুরাইয়ে দে। ঘুরাইতে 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 শেষ পর্যায়ে এতদিন পর্যন্ত, প্রায় 29 দিন পর্যন্ত বলে মাথা ইবারে ঘুরাইয়্যিল এজিদ বাহিনী। নাউজুবিল্লাহ ন হইলে? ঘুরাইয়্যে। ফঁচি গিয়ে না? হঅ না। এন আঁরা উগ্গুয়া মরা মরিলে 3 দিন অইতে 4 দিন লাইত ফারিবা না? মাথা মোবারক ইবা তীরত গাঁথি রাইক্যে দে, এক মুহূর্ত মোবারক বন্ধ ন গরে। এদ্দুরত কোরআন শরীফর মইধ্যে, সূরা কাহাফ, হ্যাঁ? ইন্না আসহাবাল, হ্যাঁ? হ্যাঁ, আম হাসিবতা আন্না আসহাবাল কাহফি ওয়ার রাকিমি কানু মিন আয়াতিনা আজাবা। আম হাসিবতা আন্না আসহাবাল কাহফি, আসহাবে কাহফর ঘটনা, আশ্চর্য ঘটনা, এক্কানা গরি ঘুম গেইল দে 320 বছর অই গেইল গই। হরে, এ ঘটনা যেত্তে কোরআন শরীফত বর্ণনা দের, তখন ইমাম হোসাইন এই 29 দিনর মইধ্যে তীরের আগাত্তুন দে জোয়াব বার অওয়া শুরু অইয়্যে, হতা হোয়া শুরু গইল্লো। হেই, আসহাবে কাহফর ঘটনা ইয়ানরে তোরা আশ্চর্য মনে ন গরিস। আঁই ইমাম হোসাইনর ঘটনান আশ্চর্য মনে গর, আজাবু। আঁরগান বড় আশ্চর্য, আন্না আসহাবাল কাহফি কতলি ওয়া হামলি। আজিয়া 29 দিন বাদেও যে তোরার লই এ তীরের মাথাত্তুন হতা হইর, ইয়াত্তুন শরীল ছাড়া, ইয়াত্তুন বড় আশ্চর্য পৃথিবীত আর কিছু নাই। আজাবু, আঁরগান আশ্চর্য হ। শরীল ছাড়া যে তীরের আগাত্তুন তোরার লই আঁই আওলাদে রসুলে হতা হইর, ইয়ানত্তুন বড় আশ্চর্য। ইতারাত্তু ডর গলি গেইয়ে গই। এ মাথা মোবারকে কেনে হতা হর? ইমাম হোসাইন তো আঁরারে চিনি ফেলাইয়্যে। দাড়ি আছে, টুপি আছে, ফঁরি আছে, মগর ইমান নাই। হঅ না। দাড়ি আছে, টুপি আছে, ফঁরি আছে, মগর ইমান থাইলে ইমাম আওলাদে রসুলরে কতল গইত্তো না? নামাজ ফরের দে আত থাইয়্যে ন ফরে? ওয়ালা আলি, ওয়ালা আহাল মানি নবীর বংশ। আহাল মানি তো তো নবীর বংশরে কতল গরি তুই হইল্লা তাইয়ে ফরর? এসে কঅ না। ওয়ালা আলি মানে আঁর নবীর আহালেরি, আহলে বাইত। সুবহানাল্লাহ। নূহ নবী, নূহ আলাইহিস সালাম কিস্তি এক্কান বানাইয়্যিল নে? অবা কঅ না। এক জরা, এক জরা, এক জরা, এক জরা বেগ্গুন তুইল্যে দুনিয়া, এই কিস্তির মইধ্যে। তুলার ফরে তুয়ান শুরু অই গেইয়ে গই। গানি ফুটিং বেগ্গুন লাগাইয়্যে, মগর কিস্তি ফানিত্তুন আলেক নঅর। মাডিত্তুন কি নঅর? নূহ নবী হঅদ্দে, ও বারি তাআলা, এহন তো ডুবি যাইয়ুম গই, কিস্তি তো ন উডের, ফানি মেডির লই লাগি লইয়্যে, মাটির সাথে লাগানো, কিস্তি তো উঠতেছে না, এখন কি করতে পারি? আল্লাহ হঅদ্দে, বেগ্গুন লাগাইয়স, এই যে আসল ন লাগাই, এইস। বড় গরি কঅ সুবহানাল্লাহ। বেগ্গুন লাগাইয়্যো, এই যে আসল। ও হোদা আবার আসল কি? গানি ফুটিং যা লাগা ফরে বেগ্গুন লাগাই, এডে আবার আসল কি? আল্লাহ হঅদ্দে, আন্নি যিয়ান আছে, সাদিনা যিয়ান আছে, ইয়ানত যাই চঅ, উডি যাইবো গই। ফট গরি যাই চঅ হইতে, সাঁত গরি দেদ্দে, কিস্তি মাডিত্তুন আলেক অই গেইয়ে গই। ও মা, কি লাগাই দিলা আল্লাহ? হনর উয়ারে কেন উডি গেল গই, যাইয়েরে দুঁর দিল, যাই দেকেদ্দে আন্নির মইধ্যে পাক পঞ্জতন রসুল, ফাতেমা, আলী, হাসান আর হুসাইন। ফাঁচজনর নাম। নূহ নবী 3000, আরো 3000 বছর ফরে আইস্যে দে আঁর রসুল। হজরত নূহ আলাইহিস সালাম কিস্তির মইধ্যে আত তুলি দিয়ে আসমান উজু। ও বারি তাআলা, এগুন কি লাগাই দিলা, এগুন তো ন চিনিলাম। নূহ নবী, এই ফাঁচজন মানুষর নামর উছিলা যুদি হনো মিক্কা বিফদত বাজিলে কেউ দোয়া গরিলে, আঁই আল্লাহ খোলা আসমানত অ ফর্দা ছাড়া দোয়ারে কবুল গরিব। আইজো এত নবী আইস্যে না, তইলে নাম এগুন বউত ফুরানা। যেগুনর নামর উছিলে দোয়া গইল্যে দোয়া কি অয়? কবুল অয়। আঁর রসুল, ফাতেমা, আলী, হাসান আর হুসাইন। বড় গরি হঅ। অনরাত্তু হনো বিরক্তি লাগের নি? বড় গরি দরুদ শরীফ ফরন। সালাতুন ইয়া। اللهم صل কোথায় রইলেন দয়াল নবী আমাদেরকে ছাড়িয়া, আপনি ছাড়া কি লাভ হবে এই দুনিয়ায় বাঁচিয়া? আল্লাহ। মুহাম্মদ ওয়া আলা আলি। দুলদুল ঘোড়া কেঁদে বলে, আমার কোনো দোষ নাই। ইমাম হোসাইন শহীদ হলো কারবালাতে, পানি নাই। আল্লাহ। মুহাম্মদ ওয়া আলা আলি। এই দুনিয়া খেলার ঘর, ভাইঙ্গা যাইবে দুই দিন পর। দিন থাকিতে কর মোমেন পরকালের ভাবনা। আল্লাহ। যেদিন তোমার ডাক পড়িবে কবরের মাঝে শুইতে, জোগাড় কিছু কর রে মোমেন, তার মাঝে যাই দেখাইতে। আল্লাহ। ওয়া আলা আলি। দয়ার সাগর নবীজিকে মুনাফেকেরা চিনল না, বিনা দোষে নিষ্ঠুরেরা দিল কত যন্ত্রণা। আল্লাহ। বেহেস্ত তোয়া ফইত্তো ন তো। বেহেস্ত মোমেন অলর ফিছে ফিছে দুঁরিবো দে। বেহেস্ত মোমেন অলর ফিছে ফিছে দুঁরিবো দে। বেহেস্ত তোয়াই বেহেস্ত ফাইবা না। বেহেস্ত মোমেন অলর ফিছে ফিছে কি গরিবো দে? আল্লাহ আঁরারে মোমেন অইবার তৌফিক দঅক। চিন্তা গরা ফইত্তো ন। নমাজ এগুন আল্লায় ফইত্তো কইয়্যে, ফরা ফরিবো। কিন্তু যতক্ষণ আশেকে রসুল বনি ন ফারো, আজীবন নমাজ ফইল্লেও বেহেস্ত ফাইতা ন। এসে কন নি? কি বনা ফরিবো? নমাজে যুদি বেহেস্ত যুদি শান্তি যুদি ফাইতো, তইলে আজীবন সিজদা গরি গেইয়ে দে, ইবা অইলদে শতান। কিন্তু এদুয়া এবাদত বেগ্গুন মুহূর্ত শেষ অই গেইয়ে গই, এক্কানা গরি নবীর লই বেয়াদবি গরি গেইয়ে দে। ঠিক নি? নামাজর ফাঁকে ফাঁকে কি অওয়া ফরিবো? আশেকে, আশেকে, বড় গরি হন। সুবহানাল্লাহ। আইয়ন, তইলে নবীর এ ফাঁচজনর নামর উছিলা, আহলে বাইত, এগুনর নামর উছিলা যারা দোয়া গরিবেন, যিন্দি যাইবা যা দোয়া কবুল অই যাইবো গই, ইজ্জতর দরজা বাড়ি যাইবো গই, সম্মানর দরজা বাড়ি যাইবো গই। উচ্চস্বরে বলুন সুবহানাল্লাহ। আটলান্টিক মহাসাগরর ফানি দোজখর আগুন নিবাইত ন ফারিবো। আঁর রসুলে হদ্দে, মান আহাব্বাহুমা, যারা আঁই রসুলর আওলাদরে মহব্বত গরি উগ্গা চোগর ফোড়া ফেলাইয়্যে, এক চোগর ফোড়ার বদৌলতে দোজখর আগুন নিবে যাবে। এক্কানা গরি নবীর আওলাদরে মহব্বত গরিবেন। আল্লার রসুলর আওলাদরে মহব্বত গরিলে আঁরার দাম্মান তলায় তলায় বাড়ি যাইবো গই। কি অই যাইবো গই? বাড়ি যাইবো গই। নবীরে মহব্বত গরো, নবীরে ইজ্জত অলা গরো, নবীরে সম্মান গরো, আওলাদে রসুলরে সম্মান গরো। তলায় তলায় ইজ্জত বাড়িবো, সম্মান বাড়ি যাইবো। এই অনুরোধটা ন ভাই অল অনরারে গরি যাইর। আজিয়া যে আওলাদে রসুল ইমাম হুসাইনরে মহব্বত গরি, আজিয়া অনরা যে হাম্মুন জারি গইল্লেন, এ হামর বদৌলতে তলায় তলায় জীবনর দাম বাড়ি যাইবো গই। উচ্চস্বরে বলুন সুবহানাল্লাহ। করুণ কাহিনী। এ কারবালার জবিন। এজিদে মনে গরি কি ইমাম হুসাইনরে কতল গরি তে আজীবন রাইজ্য চালাইবো। ফারিগে না? হঅ না? ন ফারে। ইমাম হুসাইন মাইনষর চলই নাই নিয়ে? মাইনষর কি? চলই এরি দিয়া চালাই। চলই ইবা চেরাগ জ্বলাইয়েরে, চলই ইবা আস্তে আস্তে কি অই যায়? নিবি যায়, হঅ না। চলই ইবা। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু ইবা ইসলামর আলো জ্বালাই দি ইবা কিনাদ্দি স্থির অই গেইয়ে গই, কিন্তু কুটি কুটি ইমানর বাত্তি জ্বালাই দিয়েরে গেইয়ে গই। হডে কারবালা, হডে আরব। আজি ইবার নামর উদ্দি আঁরা জিকির গরির দে ন? তাইলে উনি ইমানর বাত্তি জ্বালাই দে আঁরারে। একজন বাত্তি জ্বালাই দি ইবা কিনাদ্দি স্থির অই গেইয়ে গই, কিন্তু কুটি কুটি ইমানর বাত্তি কি গরি দিয়ে? জ্বালাই দিয়ে। জ্বলের না? জ্বলের না? কিন্তু বাতেল অলত্তে জ্বলিতো ন। মহব্বইত্তাত্তে জ্বলিবো দে। হাত্তে জ্বলিবো দে? আশেকে রসুল যারা, তারাত্তে জ্বলনত থাইবো। অয়। আর কেউত্তে জ্বলিতো ন। কিয়ামতর দিন নিজেরে নিজে বাঁচাইবার লাই এক একজন ফঅল অই যাইবো গই। এক একজন এক এক চিন্তা গরিবো। কিন্তু আঁর রসুল উম্মত অলরে বাঁচাইবার লাই আজীবন হাঁদনত থাইবো। ফাঁদরি, ফাঁদরি। খ্রিস্টান। খ্রিস্টান ফারাত নিয়েরে মাথা মোবারক ইবা নিয়ে। ফাঁদরি গির্জাত্তুন বার অইয়েরে হদ্দে, ইবা হার মাথা? হদ্দে ইবা রসুলর নাতি ইমাম হোসাইন, যিবা আঁরার ইসলামর প্রতিষ্ঠাতা। খ্রিস্টান ইবা এইল্লা গরি চাই লইয়ে। হদ্দে তোরা হাম গালত এত দাঁড়ি রাখি হাম ইয়ান ফাল্লি দে না। আঁরার ঈসা নবীর স্মৃতিরে আঁরা সংরক্ষণ গরি রাক্কি। ইবারে তোয়াই ন ফাইদি ইবারে হোত্তা বানাইয়েরে হোত্তা ফাই দি ইবারে স্মৃতি রাক্কি। ইবারে ন ফাই দে ইবার ঢুইক্যা ফুঁড্ডি বানাইয়েরে ইবারে লাটকাই রাক্কি, কারণ ইবা স্মৃতি দে। তোরা আঁর নবীর স্মৃতি যে হাই ফেলালি, তোরা কেনে বিয়াস্তত যাবি? ফাঁদরিয়ে হদ্দে, তোরা কেনে? তোরা তো স্মৃতিরে শেষ গরি দিয়ো। অত ফালতু কথা ন ক। তোর তালত তুই থাক, আঁরার তালত আঁরা আছি। ফাঁদরিয়ে হদ্দে, চিল্লাচিল্লি ন গরিস। এলাকাত ঢুকি গেইয়স দে, ইয়ান আঁর এলাকা। গলই গেইয়স, জাক্কাই থাক। এই মাথা মোবারক কিনি আঁরে দি ফেলা, এক লাইতল্লাই। এক লাইতল্লাই আঁরে দি ফেলা। চিন্তা ন গরিস। ইবারে আঁই লাইক্কুম, হদ্দে ইবার দাম বড় বেশি, তুই কি লাকিবি? হদ্দে জীবনত বউত টিঁয়া ফইসা কামাই, এগুন বেয়াগ্গুন তোরারে এক লাইতল্লাই দি ফেলাইয়ুম, এক্কানা গরি আওলাদে রসুল। আঁই কিতাব অলর মইধ্যে ফরগি, আঁই ইনজিল কিতাবর মইধ্যে ফরগি, এই নবীর নাতি এগুনর মহব্বতর কথা, এক্কান লাইতল্লাই আঁরে দি ফেলা, আঁই এক্কানা হইলজা ফুরাই ইবারে এক্কানা মহব্বত গরি। উচ্চ স্বরে কও সুবহানাল্লাহ। উন তো বরবাদ, উন তো টিঁয়াল্লাই বরবাদ অই গিয়ে গই। হদ্দে ওডা এজিদত্তুন ফাইয়ুম, ইবাত্তুন ফাই, এই লাইতল্লাই লই ফেলা সুনা। আর ইবা দাইত্তুন আঁরা বেগ্গুন গিরি লাইক্কুম দেরি। বেচি ফেলাইল 80,000 দেরহাম দি, উগ্গুয়া চ্যাপ্টারর মইধ্যে দেক্কি 80,000 দিনার দিয়েরে দি ফেলাইয়ে। আরে ইবা কি গরে, মাথাত্তুন, তীরর মাথাত্তুন ইমাম হুসাইনর মাথা মোবারক লই গির্জার ভিতর লই যাই, ভালা গরি ফুঁছি আঁছি ফরিষ্কার গইল্লো, ফরিষ্কার গরি গির্জার ভিতর লাকি এই ফাঁদরিয়ে গোসল গইল্লো, গোসল গরি দরজান বাঁধি দিল। এজিদ বাহিনী বেগ্গুন গিরি লইয়ে দাইন্না ফারের মতো, বারত্তুন কিল মারি দিয়ে, এ ফাঁদরিয়ে ফাতা যেন গরিবো এন গরের গই, লাইব বিলে গরে দুয়া টিঁয়া দিল। গিরি লাকিল, মাথা মোবারক গিল্লো, চেহারা মোবারক রক্ত এবার সদ্য ফুঁছি আঁছি উগ্গুয়া থালার মইধ্যে লাইক্কে, চোগর ফানি ছাড়ি দিয়ে। আঁই কিতাবত ফরগি দে দয়ার নবী ইবা বলে হইল্লা সুন্দরগি আছিল, যিবারে দেইলে খোদার তজল্লি দেখা যাইতো। ইবার উগ্গুয়া নাতি, তোঁয়ারে কেন আঁই ফাই ফেলাইলাম এই বুড়াতি কালে। ও ইমাম হোসাইন, দুনিয়ার জবিনত যারা কতল অই যায়, তারা বলে জিন্দা, যারা শহীদ অই যায়, তারা জিন্দা। ولا تقولوا لمن يقتل في سبيل الله أموات بل أحياء ولكن لا تشعرون. ও জিন্দা দে জিন্দা, আর এক রেওয়ায়েতে হদ্দে, ولا تحسبن الذين قتلوا في سبيل الله أموات بل أحياء عند ربهم يرزقون. আল্লায় টাইমলি বিয়াস্তত্তুন আল্লায় হানা ফাটাই দে বিলে হদ্দে অনরাল্লাই এরি। ও আলে রসুল, ইমাম হোসাইন এক্কানা এই লাতিয়ে কেন গরা ফরে আঁল্লা এক্কানা হতা হই ফেলো না, হইলজান এক্কানা ঠান্ডা অই যাক গই, উচ্চ স্বরে কও সুবহান। চোগর ফানি ছাড়ি ছাড়ি ফাঁদরি হতা কর, সঙ্গে সঙ্গে গায়েবত্তুন আওয়াজ আইয়ের, من زارني بعد وفاتي فكأنما زارني في حياتي. দেখে দে আস্তে গরি মদিনার রসুলত্তুন আঁর নবীর তজল্লি বারর। ও ফাঁদরি, ধর্ম কর্ম ছাড়ি কেনে আঁই রসুলর নাতিরে এইল্লা মহব্বত গরিলা, من أحبهما, এই নাতির স্মৃতি অইলদে এই ইমাম হোসাইন, ইবারে আওলাদ উগ্গুয়া জান্নাতুল বকির মইধ্যে দাফন অইয়্যে, আর উগ্গুয়া কেনে তোঁয়ার ডাগত ফাই ফেলাইলা, ইয়াল্লাই আগে তোঁয়ার 1 নম্বরর মইধ্যে জান্নাতের টিকেটটান দি ফেলাইয়া আঁই নবী, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ফাই ফেলাইলে জান্নাতে। এক এক্কান আবাজ আইয়ের, এক এক্কুয়া স্মৃতি আইয়ের, আঁই কেন গইরগুম, আঁই কেন গইরগুম। এই মাথা তো ফজর অইলে আঁই নইদ্দুম। এই মাথা ইয়ান আঁই জান থাইকতে, এই মাথা ইবা আঁই কেউরে দিতাম ন। হনে কদ্দে? ফাঁদরি। এক এক্কান খবর উন বেয়াগ্গুন অনরারে হইত ন ফারির, যা ফা ফরে ফাঁদরি ফাই ফেলাইয়ে, ফজর অইয়ে, ধরা যাবার গিয়ার। হে ফাঁদরি মাথা দে। মাথা নইদ্দুম। শেষ পর্যায়ে বউত ঘটনা অইয়্যে। হদ্দে যুদি মাথা লই যাইতে মনে কও আগে আঁরে কতল গরি ফেলো। আঁই আজিয়া মনে গরিবা দে এই কারবালা, ইয়ান এক্কান কারবালা। কারণ আঁরে এদ্দুরর মইধ্যে শহীদ গরি দও, আঁই আওলাদে রসুলর লগে শহীদ অই যাইয়ুম। অইয়্যে না? ফাইয়্যে না? বড় গরি কও না। এগুনর নাম জান্নাত। এগুনেই মহব্বত। নবীর আওলাদরে মহব্বত গরি এক লাইতর মইধ্যে জান্নাত লই ফেলাইয়্যে, কও না। উগ্গা ফাঁদরিয়ে এক লাইতত জান্নাত। তো আঁরা আঁর নবীর আওলাদরে মহব্বত গইল্লে আঁরা জান্নাত ফাইয়ুম, কও না, ফাইয়ুম, কও না। ওবা মাহফিল ফারাইন্না ভাই অল, জান্নাত রিজার্ভ অইয়ে। দোয়া গরিবেন, মহব্বত গরিবেন। ফাঁচ ওয়াক্ত নামাজসান ফরিবেন। তীর খাইয়ে, বল্লম খাইয়ে, তলোয়ার খাইয়ে, নামাজ ছাইরগে না? ইয়ান শেষ জমানাত ইমাম হোসাইন শিক্ষা দি গেইয়ে দে। আর অনরা মনে ন গরিগই এজিদ ইবা সই সালামতে মরি গেইয়ে, এসে হঅন নি? অনরা মাথাত একবারে ন আইন্নো এজিদ ইবা সই সালামতে, ইয়ান একবারে ধারণা ন গরিগো। ইমাম হোসাইনরে শহীদ গরার ফরে ইতার উদ্দি খোদার গজব নাজিল অইল। নাজিল অইল দে খোদার গজব তিন্নান, কার উদ্দি? এসে বড় গরি কও না। তিন্নান। অনরারে হনো 5 মিনিট বিরতি দিয়ুম নি জুরাইবার লাই? নরম মিক্কা অই গেইয়ে। আঁর ছাত্তারা উজুত্তা না, ইস্কুলর মইধ্যে ফরার দে এঁডে ফরীক্ষা ন লঅ না? কি ফরীক্ষা লইতে লইতে খাতা বাছানা গইত্তে গইত্তে এঁডে উগ্গা রেজাল্ট আইয়ে তো, ফার্স্ট, সেকেন্ড। এই যে বড় গরি কও না, ফার্স্ট, সেকেন্ড, থার্ড। অনরার আবাস ইবা 4 নম্বরত ন ফরে দে। আঁই মানে মিছা মাতির দে ন। অনরা নিজে নিজে জরিপ গরো না। 4 নম্বরত ফইরগে না? ফইরগে না? হনে হইক্কা হর বাবের দে। বড় গরি দরুদ শরীফ ফরন। সালাতুন ইয়া। ওরে মদিনার গোলামি আমায় দে, ও মদিনাওয়ালা, মদিনার। আরো জোরে, মদিনার গোলামি, ও মদিনাওয়ালা, মদিনা। ওরে গোলামে মোস্তফা যারা, সঠিক ইমান পেল তারা। গোলামে মোস্তফা, সঠিক ইমান, আর সেই ইমান নসিব কইরা দে, ও মদিনাওয়ালা, মদিনার, হে মদিনার গোলামি। আল্লাহ আঁরারে আশেকে রসুল বানাক। এজিদ কইলাম দে না? অনরা মনে ন ঠাইরগো এজিদ ইবা সই সালামতে। এদ্দুর আশা একবারে ন গরিগো। খোদার গজব। এই যে বড় গরি কও না। 1 নম্বর, আওলাদে রসুল ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুরে যেত্তে শাহাদত গরি ফেলাইল, 3 দিন অইতে আসমানত্তুন রক্ত বৃষ্টি ফরি গিয়ে। গোটা দুনিয়া অন্ধকার অই গিয়ে গই। হায়রে, মানুষে মনে গরিগিল দে কিয়ামত শুরু অই গিয়ে গই। এজিদ 1 নম্বর বেরাম অইয়ে দে গুলো। কি বেরাম? বুড়া বুড়ি অলে কইতো, এত গুলো উডি মানুষ মরি যাইতো। গুলো বেরাম, গুলো বেরাম। এত অতর, এত অতর, এত অতর। বসন্ত হুজুর অল। বেরাম দে বেরাম ইবা বালা নঅর, ফুঁইস ফরের। চাইর মিক্কা অই গিয়ে দে। ফুঁইস ফরের। গলাত ক্যান্সার, এই জমানাত ক্যান্সার শুরু অইয়ে দে। হাইন্না ফাইত্তো। হন জমানাত? এই জমানাত অইলে তো ফেট কাডি অইলে গলাইতো কিছু হানা। এত তাইলে সুযোগ। হানা যেত্তে নাই, কি অই যার? বেরামে, গুলা বেরামে ফুঁইস ফরের। হয়ান অইয়ে? আর এক্কান অইল দে উঁইস বেরাম। ফালাইতো দে বেঙ্গর ঢুইক্কে। এক কিনাদ্দি বইতে আইন্না ফাইত্তো। এগুন উগ্গা কারবালা বই আছে, ফরিবেন। ইবা উর্দুর মইধ্যে আছে, ইবারে ইয়া বাংলা গরি গিয়ে। শহীদ ইবনে শহীদ উগ্গা বই আছে, ময়দানে কারবালা উগ্গা বই আছে, উর্দুতো আছে, বাংলাতো আছে। হয়ান? এক্কান অইল দে গুলো, এক্কান অইল দে ক্যান্সার, গলাত হাইন্না ফাইত্তো, আর এক্কান অইল দে উঁইস বেরাম, ফালাইতো। আহা। এজিদর বড় বেটা, ইবা ইমানওয়ালা আছিল। ফথে ঘাটে বার অইলে দোয়ানে দানে বইয়েরে হদ্দে ইতে এজিদের ফোয়া জিতইবো দেরি। এইসব। যিবা নবীর বংশ হাই ফেলে ইতার কি ভালা অইবো? ফোয়ার কানত ন বাজের? গম লাগের না? ফোয়াত্তু গম লাগের না? গম ন লার। ঘরত যাইয়েরে মার লগে ফরামর্শ গরের, "ও মা, এই বাফে তো জীবনর লাই কলঙ্ক গরি ফেলাইল আঁরারে। নবীর বংশরে হাই ফেলাইয়ে দে, ফথে ঘাটে আঁরে ঠেসারার। ও ফুত, যেদিন অইতে তোর বাফে আওলাদে রসুলরে কতল গরি দিয়ে, শহীদ গরি দিয়ে, আঁই এদিনে তোর বাফরে তালাক দি ফেলাই। এদিনে তালাক দি ফেলাই, এক্কান হাম গরো, আঁরা মা ফুত বিরিয়েরে তোর বাফরে ঘরত্তুন বার গরি, ইতাত্তু আগে পাওয়ার আছিল দে কিছু গরি ন ফারি। এহন যেত্তে কুরাই যারগই ইতার ফিডন্নান সোজা অই গিয়ে গই।" উচ্চ স্বরে হঅ সুবহান। খোলা ময়দানত এজিদরে টানি লইল, টানি লইয়েরে ফারাবাসীরে ডাকিল, এজিদর বড় বেটা, হারে ডাইক্কে দে? ফারাবাসী ডাকি, "ওবা তোঁয়ারা আঁরারে ভুল ন বুইজ্জো। আঁর বাফর ফরিণতির তহমত ইয়ান আঁরারে ন দ্যো। আঁরা ইমাম হুসাইন আওলাদে রসুলরে মহব্বত গরি, নবীরে মহব্বত গরি, মানুষর সাক্ষীত্তুন বড় সাক্ষী আঁই এজিদর ফোয়া, আঁই এজিদর ফোয়া খোলা ময়দানে আমি ডিক্লারেশন দিচ্ছি, আমার বাপ একজন কাফের।" ফোয়ায়ে কি দিয়ে দে? বাফরে দিয়ে দে কি? কাফের ডিক্লারেশন। বউয়ে তিয়াগ গরি দিল। রাস্তাত তুরুত তুরুত ফালার, গুলা বেরাম ফুঁসি ফুঁসি ফরের। আর মায়া লার না, এজিদরে মায়া লার না, রাস্তাত নাচের দে। গুলা বেরাম কুরাই গিয়ে গই, বলর ডইক্যা অই গিয়ে গই। রাস্তা দি মানুষ আঁডি যাইবার সমত, হায়রে খোদার গজব নাজিল অইয়ে, আঁর রসুলর বংশধররে আঘাত গইল্লো, আজিয়া তার ফরিণতি দুনিয়াত শুরু অই গিয়ে গই, শাস্তি ভোগ গরের না। ইয়ান গরিলার ঠেগত কুত্তা নাই নি? এসে হঅ না। কি, কি? কুত্তা হঅ না, কুকুর। কুত্তা অল দুই চাইরগো দুঁরি দাঁড়ি, দুঁইত্তে দুঁইত্তে এক্কানা মন খুশি অতো। মন খুশি অইলে কিয়র ঘরর হোনা ফাইলে অথবা টিলা ফাইলে লান তুলি গোসল গরাই দে। কুত্তা অল দুই চাইরগো দুঁরি দাঁড়ি খুশি অইলে এক্কানা হোনা মিক্কা জাগা ফাইলে অথবা টিলা মিক্কা। ইয়াও এডে বলে গোডা ফারার কুত্তা দুনিয়া আই ঘুরি আই হদে ইয়াত্তুন ভালা টিলা আর ন দের। লান তুলিয়েরে। হারে? এজিদরে। কুত্তা অলে মনে মনে হই যাদ্দে ইয়াত্তুন গুলা বেরামর ভালা ওষুধ আর ফাতি নু। আঁই হইদ্দে ন, কোরআনে হদ্দে, "ইন্নাল্লাযীনা ইউযুনাল্লাহা ওয়া রাসূলাহু লাআনাহুমুল্লাহ ফিদ দুনিয়া।" হঅ না, লাআনাহুমুল্লাহ। আঁই হইদ্দে ন, কোরআনে হদ্দে, যারা আল্লাহ, আল্লাহর রসুলরে হষ্ট দিবো, লাআনাহুমুল্লাহ ফিদ দুনিয়া, ইতার লানত ইয়ান আগে আল্লায় দুনিয়াত দেখাইবো, তারফরে হদ্দে, ওয়াল আখিরা ওয়া আ'আদ্দা লাহুম আযাবাম মুহিনা। আগে লানত হডে, তারফরে হদ্দে ওয়াল আখিরা। কবরত গেলে বুঝিবি তারফরে। আগে যা গরা ফরের, যতক্ষণ নবীর লই বেয়াদবি গরি গোস, দুনিয়াত যতক্ষণ শাস্তি ন দিয়ে আল্লাহ হদ্দে এতক্ষণ আঁই তোরে কবরত গলাইতাম ন। শাস্তি দিয়ে না? হঅ না? গোডা ফারার কুত্তা অল ভাই ঘুরি ঘারি টিলা ফাইল দে তারে। হারে? এজিদরে। জায়েদ বিন রেকাব, হরমালা বিন কাহেল, যিবা আলী আসগররে তীর গলাই দিয়িল, দুধর বাচ্চা সমস্যা শিশু। এ দুনুয়ারে তোয়াই ধইরগে, ফারাবাসী, অ দেইক্যাই। এজিদর বল আছিল দে তোরারে কিছু গরি ন ফারি। ক্ষমতা গেল গই, দারোয়ানেও সাক্ষী দে, তখন তো ইতে বড় যারগো আছিল। এসে মিছা ন? যতন ক্ষমতা থাকে, এতন কিছু ন হয়। ক্ষমতা ঠান্ডা অই গেলে, এত্তে দারোয়ানেও হদ্দে ইতে বড় চিটিং, ইতা 2 মাসর বেতন খাই ফেলি। জুলুমর ঘর ফানা। ইয়ান কিন্তু লেখি রাখো, জুলুমর ঘর ফানা। হাজার হাজার কুটি টিঁয়া। ইবার নাম হন শাহেদ। ঠিক নে? করোনা বেরামে জেঁতা সার্টিফিকেট দি ফেলাইল দে। বাঁচিত ফাইরগে না? হঅ না। টিঁয়ায়ও বাঁচাইত ফাইত্তো ন, আল্লার গজব শুরু অইলে তোরে গোডা দুনিয়া ধরি লই আইলেও থামাইত ফাইত্তো ন। এসে এহন আমি মিছা মাতির দে ন। জুলুমর ঘর। বুঝাইত কেনে ফারি? জুলুমর ঘর। ইয়ান কিন্তু মাথাত রাখো। জুলুমর ঘর একদিন না একদিন কি অইবো? মানে ন ঠারিবো। আজীবন গরিবে সুযোগ নাই। আঁধার ফঅর আছো ভাইঅল। হায়রে! জায়েদ বিন রেকাত, হরমলা বিন কাহেল, এই দুই শয়তানরে ধরি আইন্যে, ইতে দে লাম্বা তসবি উগ্গা 1000 গা লইয়্যে। তুই ন না আঁর ইমাম হোসাইনর ছোড সমস্যা শিশু আলী আসগররে তীর গলাই দিয়স দে। উত্তর ফারত্তুন মারি গই ইন্দি গইল্লো ইন্দি বার অই। এই সমস্যা শিশু দুনিয়ার জমিনত্তুন তশরিফ লই গেইয়্যে। তোত্তে কিনি মায়া দয়া ন লাগে না? গালত দাড়ি রাখি, টুপি রাখি, ফড়ি বাঁধি কেনে আঁর রসুলর বংশরে শেষ গরি দিলি? তোরে কি গরন ফরে ফারাবাসী হদ্দে হঅ, তোরে আঁরা শেষ গরিগম। বাপ ফোয়া দুনুজনে হদ্দে আঁরা আগত্তুন ভালা অই গেই। এনে কেন লার হঅ না? ইতারা হদ্দে আঁরা আগত্তুন কি অই গেই? ইবারে কিয়ে গালত চুমা দিতো হদ্দে না? এসে হঅ না। হা হা। মুক্তার সকফির ইবেই একজন ফাওয়ারি উগ্গা ফোয়া বার অইয়্যে। হদ্দে আঁই নিজর চোগে দেক্কি কারবালাত শুধু সুযোগ লই ন ফারি দে তোরারে মারিবেল্লাই। ক্ষমতা ন আছিল, এজিদর বলে নাইচ্ছস। কেনে তীর গলাই দিলি? আজিয়া তোরে আঁই এন উগ্গা তীর গলাইয়ুম গেঁড়ি দি, তুই চিল্লানত থাবি, আওলাদে রসুল রওজা মুবারকত্তুন খুশি অই যাইবো। চিয়ন মিক্কে তীর উগ্গা লইয়া ভাই, হরমলা বিন কাহেলর গেঁড়ি দি গলাই দিল, বাপ রে বাপ, হদ্দে তুই চিল্লানত থাক, আঁর নবীর আওলাদ খুশি অই যাউক। শান্তিয়ে মরের না? হঅ না। তইলে দুনিয়া আরাইয়্যে, আখেরাতও আরাইয়্যে। ইক্কে যো আবার নয়া গরি মিটিং গরন নি কেনে তোরা? এইল্লা আবাজ কা বাড়ি গেল গই? মাতিবার খেয়াল অইলে ঘুমর ওষুধ খাই ফেলাইছো না। এক্কান খেয়াল গরছো না ইক্কে উজু। সালাতুন ইয়া। আল্লায় আওলাদে রসুলরে মহব্বত গরিবার তৌফিক দঅ। আজিয়া মহব্বত গরি আই গেলাম, জীবন দামি অই গেইয়ে গই, ধইন্য অই গেইয়ে গই। আল্লার ঘরত যতক্ষণ বই থাইলেন, এতক্ষণ এবাদত অই গেইয়ে গই। ও বারি তাআলা, কিয়ামতর দিন হনো সাহারা ন থাইলে, আঁর রসুলর বংশধরর উসিলা, আওলাদে পাকর উসিলা, আজিয়া মিলি জুলি যে তোঁয়ার ঘরত বইয়েরে আওলাদে রসুলর তজকেরা গইল্লাম, আলেম ওলামা অল বইয়েরে যে নবীর সম্মান বয়ান অইয়্যে, আল্লাহ এগুনর উসিলা আল্লাহ আঁরারে কিয়ামতর দিন আঁর নবীর ছায়া তলে রাইক্কো। সালাতুন ইয়া। কেন চিনলি না রে মন, আমার গাউসুল আজম মাইজভান্ডারী মৌলানা কেমনে, কেন চিনলি না রে মন, আমার গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন। আসসালাম। নামাজ লাইবো না? ফরিগে না? তীর বল্লম ধরিগে, তীর বল্লম শরীলত লাগাইন্না আছিল দো, ফিডর উদ্দি তলোয়ার ধরাইন্না আছিল দে ন? নামাজ ছাড়িগে না? আঁরারে এডে হনো কেউ তলোয়ার ধরি রাইক্কে না? নামাজ ফরিবেন, কেনে ফরিবেন? হুজুর আত্তাহিয়ত ন জানি, দোয়া কুনুত ন জানি, সুরা ন জানি, এত বছর ন যাই দে, শরম লার। হরে ন শরমাইয়ো। মনে ন চাইলেও এক্কান হাম গরা ফরে দে, ইয়ান ফাঁচ অক্ত। মনে ন হর, তো গরা ফরে, ইয়ান ফাঁচ অক্ত। এই যে বড় গরি কও না। তো ফাঁচ অক্ত নামাজ ন ফরিলে, তো তুই আর মুসলমান কেনে হইবি? হঅ না, এনে হস তো ঠিক আছে, মানুষও ঠিক লার, কিন্তু মানুষ বেশ কমি গেইয়ে। এন্ডে ব্যবধান অই গেইয়ে দে হাইওয়ান আর তোঁয়ার লই মিলি গেইয়ে গই। কারণ হাইওয়ানত্তো ফোয়াছা অয়, তোঁয়াত্তো অয়, তইলে বেশ কমে দূর। ইবাত্তো নোয়াজ দোয়া নাই, তোঁয়াত্তো নাই। সেইম ন? তে সেইমত্তুন আলাদা ভাগ গরি ফেলঅ না। মানে কে গলই দঅ না। বেশ কম লাগান নি হনো? হুজুর কিচ্ছু তো ন জানি, কেন গরিবুম, কিছু জানা ফইত্তো ন। আঁর রসুলে হদ্দে আজান কানত বাইজ্জে না, বাইজ্জে, তো কদম বাড়াছো না, হুক্কু উজু, মসজিদ উজু, কদম ব কদম। আঁর রসুলে হদ্দে ইত্তাকুল্লাহ, আল্লাহরে ভয় গরি, আজান কানত বাইজ্জে, ও কথা যেন জানি এন গরি সই দে মেরগুম দেরি। এইল্লে নিয়ত গরি যেত্তে মসজিদ উজু কদম বাড়া শুরু গইল্লা, আঁর রসুলে হদ্দে আর চিন্তা গরা ফইত্তো ন, আল্লাহর কোরআনে ফাইসালা দের, وإذا سألك عبادي عني فإني قريب। আল্লাহ হদ্দে নিয়ত গরি গলে গেইস গই, আল্লাহু আকবার। হদ্দে এদ্দুরত লাইনে গেই গই। কি জানর এদ্দুর ফুছার ন লই। এদ্দুরত আল্লাহু আকবার গরি সইদা মারি দিয়স, গোটা জবিন তোঁয়ার ফক্ষে সাক্ষী অই গেই। জবিনে হদ্দে ইতে হত্তুন বার অই। হনে হদ্দে? يسبح لله। জবিনে জিকির গরিয়েরে ডাক মাইল্লো, ও বারি তাআলা, বউত দিন বাদে আবুল হোসেনরে ফাই। হনে হদ্দে? এই যে হন নি? يسبح لله। তসবি ফরিয়েরে চিল্লার, ও বারি তাআলা, ইতে তে ইতালত ন আছিল। এত বছর বাদে ইতে হত্তুন গলে গেল গই। তই আল্লাহ হদ্দে কেন গরর, ইতের সম্বন্ধে তোরা কি রর? يسبح لله, ইতের নামর উদ্দি আঁরা গোটা জবিন তসবি ফরির। আল্লাহ এতদিন বাদে বুঝিয়েরে ইতে যে জবিনত লুডাই ফরিগে, আঁরা গোটা জবিনে সাক্ষী দি দে ইতের জীবনর গুনাহ মাফ গরি দঅ। দরজা খুইল্লে না? قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله। আল্লাহ হদ্দে উহুদর ফাআরত্তুনও বেশ গুনাহ ন গরস, পৃথিবীর আসমান জমিনত্তুনও তুই বেশ গুনাহ ন গরস। যাক যিক্কা অইয়ে অইয়ে, এতদিন বাদে বুঝি যেত্তে গলইয়েরে মারি দিয়স, হাম অই গেই গই। ঠিক আছে না? তইলে আইয়েরে আল্লাহ শরত গরি মারা ফরের দেরি। এসে বুঝাই ন ফারিস। এন আল্লাহু আকবর গরি মারি জবিনত। কাতারত যেত্তে গলই গেইয়ে, লাইনে গেইয়ে তো। এসে হঅ না, হঅ না। লাইনে গেইয়ে না? দোয়া যারগই আলু, দোয়া যারগই আলু, হঅ না, দোয়া যারগই। দোয়া যারের আলু অভাব, বস্তার মাথা দি দি দেউন এত অতর। যে আতিক্কে গেইয়ে, হদ্দে এইল্লা বস্তাত এদুয়া আলু থাকা দে না, এত অতর। আসলে কি বিয়াগুন এত অর না? ভিতরে গেলে হত টাইট তেরি নিতে। মাথার গুন দেখি লুঠান লই গেইয়ে ভাই। আল্লাহ জানে ভিতরর গুন হত অর। এডে গলইলে না হইত ফারিবি ও ফুতুন হত অর। দে দে ন। বিয়ারিও বড় চালাক, তলা দি দিয়ে দে উনে এতর। বস্তা যেন ঢালিলে আবার বাই হদুয়া উডে মতো। কিন্তু ভিতরে হদুয়া বেশ কম ন অইয়ে। এই যে হঅ না, ভিতরে হদুয়া বেশ কম ন অইয়ে। আহা, 30 টিঁয়া আলু বেচিলে এক ফোডাইবো 30 টিঁয়া যার না? এই যে হঅ না। ওরে বাঁশখালীর ফান, বিরে যেত্তে বাঁধি ফেলাইয়ে, মাথা দি দিয়ে দে ইবা একবারে কুলা ফান। আরে, ভিতরে দে দে ইবা মুলা ফান। ইবা দে দে যত অত কমের দে। ইবা এত দিল, ইবা হত দিল। এ বাস ইবা দেখাইয়েরে গোডা বিরে হাম গরি দিয়ে। আল্লাহ হদ্দে যত্তর ফাফি অইবো গই, ইমানদারর কাতারত যেত্তে আইয়েরে ঢুকি গেইয়স গই, এক কদামে তোঁয়ারও জান্নাতির কাতারত নাম্মান লেহা গেইয়ে, উচ্চ স্বরে হঅ সুবহান। তুই খাইট মিক্কে দাঁই হদে ন জানি নে। এই যে হন নি। কিন্তু তুই তো ডরে গলি গেইয়স, ডরে যেত্তে গলি গেইয়স, আঁই আল্লাহ রহমতর চাদর দি বেড়াই ধরি ফেলাই। কারণ কিয়া ধরগি? কারণ এখনো রহমতর দরজা আঁই বন্ধ ন গরি। অ বাজান অলে উন বুঝত আইয়ের না? গলা ফরিবো না? তইলে সামনে শুক্রবারে গলিবার খিয়াল আছে না নাই? তইলে ইতার ন গলিবে। এই যে হন নি? আল্লাহ বেয়াগুনরে ঢুকিবার তৌফিক দোক। ওবা মা জননী অল, মাইকর আবাজ যার না? ও মা বইন অল এক্কানা, অনরাও এবাদতত ঢুকি যো। ইয়ান বড় নিয়ামত। বড় নিয়ামত। এক সময় কারবালার মাস আইলে আগাগোড়া নিস্তব্ধ অই যাইতো গই। বুড়া বুড়ি অলে জানে। কারবালার চান উডিলে নিস্তব্ধ অই যাইতো। বিলাসিতা যাইতো গই। বেয়াদবি মাফ গরিগন, এন এন আল্লার বন্দা হদুয়া আছে দে, বউঅর লগে জামাইর লগে সম্পর্ক ফইয্যন্ত হমাই ফেলাইতো। হঅ না। শুধু আঁর রসুলর আওলাদ এই মাসে শহীদ অইয়্যে, ইয়ানরে শুধু ইজ্জত গরিবাল্লাই। এগুন খিয়াল গরান দরকার আছে না? আছে। তইলে 1 নম্বরত লাইবো দে কি? হঅ না, নামাজ। এডে এত মুফতি মুহাদ্দিস অওয়া ফইত্তো ন, আইয়েরে গলা ফরেদ্দে। আইয়েরে হডে? ঢুকি, আল্লাহু আকবার। কুদরত বলে চাই থাকে। বন্দা উগ্গা ঘর লইলে, আল্লাহ হদ্দে দরজাত মসজিদুন মোডামিক্কা উগ্গা ফেরেস্তা থিয়া গরাই দিত ফাইজ্জাম। ন দি, ন দি। আল মসজিদু বাইতুল্লাহ, ইয়ান ঘর আঁর। আঁই কুদরতর খোদায় চাই থাই দে, আঁর বন্দা উগ্গা ঘর লইলে, আঁই আল্লাহর রহমতর চাদর দিয়েরে বেড়াই ধরি ফেলি। বেশি বেশি গরি দরুদ শরীফ ফরিবা। আর বউত জীবনত্তু নামাজ ন ফর, মাঝে মাঝে জোহরত্তু তাইস্যো, সময় দে 10-20 মিনিট আছে, চাইর রাকাত ফরজ, ফুরানা উন ফরি ফেলিবে। এইসে কও না। ফুরানা ন ফর দে নাই নি? এইসে কও না। সুযোগ আছে চাইর রাকাত কি? উম্মুল কাজারি, ফুরানা উন, চাইর রাকাত ফরজ ফরি ফেলিবে। দে আরো কদ্দুর সময় আছে, এবেলে নফলর নিয়ত বাঁধি ফেলিবে। কারণ আঁর নবীয়ে কদে কিয়ামতর দিন নফল নামাজর দ্বারা ফরজ নামাজ ন ফরে দে গুনর কত্তন কাটিবো। বড় গরি সুবহানাল্লাহ ন কইলে? তইলে ফরজও ফরিবে, নফলও। আল্লায় ফরিবার তৌফিক দঅক। দরুদ শরীফ। আঁইট্টে, বইতে, চইলতে দরুদ শরীফ ফরিবেন। কিয়া? আউলান নাস বিয়াউমাল কিয়ামা আকসারুহুম আলাইয়াস সালাত। কিয়ামতর দিন দরুদ শরীফ ফরইন্না মানুষ ইবার চেহারা ইয়ান জ্বলনত থাইবো এবং আঁর নবীর ঢাকে ঢাকে থাইবো। নবীর ফাশে ফাশে থাইবো যে ব্যক্তি বেশি বেশি কি ফরে? ওবা, উন খিয়াল আছে না? আর জুয়ান ভাই অলরে কইদ্দে, যুবক, যুবক। হদে আঁরা তো আইজো বুড়া ন অই, ফরিগুম দে এরি। এসে কন নি? আইজো বুড়া ন অই, ফরিগুম দে এরি। এরি ন ভাই। আঁর রসুলে একদিন সাহাবা অলরে কদে, ওবা, জুয়ান সাহাবি অল, শুনো, কিয়ামতর দিন তোঁয়ারার দাম বেশ অইবো। জিবরাইল আলাইহিস সালাম আইয়েরে কদে, ইয়া রাসূলুল্লাহ, হদ্দুর বেশ অইবো, আঁই এক্কানা কই না। হদে জিবরাইল, কও না। হদে পৃথিবীর জবিনত একই টাইমে বৃষ্টি ফইল্লে গোডা দুনিয়াত, একই টাইমে কি ফইল্লে? হউয়া ফড়া ফরে, হউয়া ফড়া ফরে, বাংলাদেশ, চট্টগ্রাম ন, গোডা পৃথিবীত যুদি একই টাইমে ঝড় ফরে, হউয়া ফড়া ফরে আঁই জিবরাইল গনিত ফারি। আরো জোরে কন নি? গোডা পৃথিবীত হউয়া ফড়া ফরে, জিবরাইলে কদে আঁই এগুন গনিত ফারি। ইয়া রাসূলুল্লাহ, অনর উম্মতর মইধ্যে হনো যুবকে যুদি জুয়ান অবস্থায় যুদি নামাজর উগ্গা সিজদা মারে, নুজুলির রহমত, আল্লায় এত রহমত নাজিল গরে, আঁই জিবরাইল গনিত ন ফারি। ফোয়াকালর এবাদত ইয়ান এত মজবুত, আল্লাত্তু এত ফছন্দ লাগে। হদে যে ব্যক্তি ফোয়াকালে নামাজ ধরি ফেলাইয়ে, হদে ইতে বুড়াতি কালে ইজ্জতর দরজা লই দুনিয়াত চলিত ফারিবো। ইতে ইমান লইয়েরে মরিত ফারিবো। যুবক ভাই অল, খিয়াল থাইবো না? আল্লায় খিয়াল রাইক্কো। অনরা যারা বুড়া আরা অই গেইন গই, ফইত্তো মনে ন কইলেও চার দোয়ানত বই থাইক্কো না। কারণ এনে তো সময় গেইয়ে গই, আর এদ্দুর মিন্নত গরি লাভ কি? ঠিক নে? হঅ না। এডে দুনিয়াত একজনর লই একজন বাজিলে, দয়া মায়া লাইলে চরাইন্না আছে তো। আছে। হঅ না। উগ্গোর লই উগ্গো বাজি গেলে ঝগড়া, দয়া মায়া লাইলে কবরত শুধু ফিডইন্না আছে দে ভাই। গেছে বুঝাইত ফারি নি? এই জিনিসসান মাথাত লাগিয়েরে হামত লামি যঅ না। এডে চরাইন্না, দয়া মায়া লাইলে চরাইন্না দেখাম্মু, এডে চরাইন্না নাই ভাই। ফেরেস্তা যেগুন দিয়ে, ডাইরেক্ট বলে বরা, হাম শুধু ফিডন। এত বুঝে বুঝে দে, কত ফালতু কথা উন এডে ন উনে। এডে আঁর ডিউটি দিয়ে দে কিয়ামত পর্যন্ত ফিডিবার লাই। এবার এক্কে কথা ন উনে বিলে কথা ডাইরেক্ট। এডে তো কিছু দিলে গেটুত দে ছাড়ি দে। এডে দিলে কোনো শব্দ নেই। ইয়াল্লা আল্লায়, ইয়াল্লা মৃত্যুল্লাই প্রস্তুত অইবার তৌফিক দান করো। দরকার না? দরকার না? আল্লায় আঁরারে আশেকে রসুল। ওবা মা জননী অল, অনরার ফদ্দার ওয়াজ গইল্লে তো আঁর ফদ্দা উল্ডাইবে। এইল্লা বউত আছে তো। ও মা বইন অল, এক্কানা ফর্দানশীন অই যাইয়ো, ফাঁচ ওয়াক্ত নামাজ দোয়া উন ঠিক মজিন ফরিবো। আর টেলিভিশন এক্কানা হমাই ফেলো। চঅনি ইবারে হমাই ফেলাইলে চোগর রোশনি বাড়ি যাইবো গই। একদিন ঘুমে চেতনা আঁর নবীরে স্বপ্নত দেখিবা। স্বপ্নত দেখি ফেলাইলে তাল্লাই জান্নাত্তান ওয়াজিব অই যাইবো। বাস, আজিয়া শুরু। দোয়া খাইর গরিবেন, আঁরও এক্কানা দোয়া গরিবেন। ইয়ান অনরার দরকার। চাঁনপুর, কুমিল্লা, ঢাকা, ময়মনসিংহ, বিভিন্ন ডিস্ট্রিক্টত্তুন হুজুর আইয়ে দে, ইবা চাঁনপুর গিয়া হঅ দে, ইবা কুমিল্লা অলা হঅ দে। অনরা এক্কানা ফখর গরিবা দে, আঁরার ফটিয়াত হুজুর আছে। হইবা দে, আঁরাত্তু জাহাঙ্গীর হুজুর উগ্গো। ইয়ান ফখর গরিবা, ইয়ান অনরার গৌরব ন না? আল্লায় আঁরা বেগ্গুনরে আশেকে রসুল বানক। কিয়ামতর দিনে আঁর রসুলর ঢাগত থাকিয়েরে নুরুন নবীরে সালাম দি দি আল্লাহর জান্নাতত ঢুকিবার তৌফিক দান গরক। কিয়ামতর দিন আশেক অলরে বলে আল্লায় থামাইত ফাইত্তো ন। আশেক অল, আল্লাহর অলি অলরে বলে আল্লায়, এই তোরা ফেরেস্তা অলরে অর্ডার দিবো দে, এই নবীর ফাগল এগুনরে বিয়াস্তত ঢুকাই দো, আল্লাহর অলি অলরে এগুনরে জুলুস গরি বিয়াস্তত ঢুকাই দো। আল্লাহর অলি অলরে ফেরেস্তা অলে বলে ঠেলের, চলো বিয়াস্ত যাইগই, চলো বিয়াস্ত যাইগই। হারে হদ্দে? অলি আল্লাহরে হদ্দে, চলো বিয়াস্ত যাই, আল্লায় তোঁয়ারারে বিয়াস্তি হইয়ে, চলো। আশেক অলরে হদ্দে, আশেকে রসুল চলো, বিয়াস্ত যাইগই। ফিচ্ছে ফিরি ফিরি চার, تعظیمه عند ذکره। ও খোদা, তাজিম গর্গি দে, নবীরে মহব্বত গর্গি দে, বিয়াস্তর হতা দিয়েরে আঁরারে ঠেলতে লাইগ্গো, বিয়াস্তত ন যাইয়ুম। এইসব। আল্লাহর অলি অলে হদ্দে, বিয়াস্তত কে ন যাইবা কা? ন যাইবা কা? ও বারি তাআলা, এনে এনে কি বিয়াস্তত যাইয়ুম গই না? قوة الأسجاد। আঁরার পাওয়ার অনে বাড়াইয়ন দে ন না, চোগর ফর্দা খুলি দিয়ন দে, অনরে দেক্কি, অনর কুদরতর ফাইসালা দেক্কি, অনর জগত এগুনে দেক্কি দে, অনরে ডরাইয়েরে রাতিয়া ঘুম ন যাই দে ন না? আরে, রাইতরে রাইত ন গরি, হোত্তা ন ফিন্দি, এইল্লে শীত ফরি গিয়ে দে, তোর জিকির গর্গি দে ন না? আঁই কি একলা বিয়াস্তত যাইবাল্লাই না? তো কেন গইত্তো মনে হদ্দে, আল্লাহর লয় জেরা গরার হদ্দে, আল্লাহর অলি অল, তো কেন গইত্তো মনে হদ্দে, হদ্দে লাখ লাখ ভক্ত অলে আঁরারে যে মহব্বত গরিগিয়ে, এগুনরে ছাড়া কেন আঁরা বিয়াস্তত যাইয়ুম? যাইতো ন বিলে হদ্দে। আল্লাহর হনো অলি একলা বিয়াস্তত ন যাইবো। আশেক অলরে কলিজা ফুরাই লই দলা বাঁধিয়েরে বিয়াস্তত ঢুকিবো বিলে হদ্দে। আল্লায় আঁরারে আশেকে রসুল বানাও। বড় গরি হঅ না।